এ মুসলমানর জোয়ান অল, ও মুরব্বি কেরাম অল, ও ফর্দানশীন মা বইনাইন অল, অইতো ফারে আইদ্দে হাইল্লা রাইত ইবারে জীবনর শেষ রাইত বানাই আঁর জানাজার এলান গরিত ফারে। এতল্লাই এ মুসলমান ভাইয়াইন অল, এক কোরআনি মাহফিলর মজলিস ইবা এইল্লা দামি মজলিস, ইবার মাঝে যে হনিক্কা বইবো, আল্লাহ বলে তারার জীবনর গুনাহ মাফ গরি দিবো। আলহামদুলিল্লাহ। আল্লাহ পাক আঁরা অনরা বেগ্গুনরে হাস গরি কোরআনি মাহফিলত বই নিজর গুনাহ হাতা মাফ গরি ফারিবাল্লা আল্লাহ পাক আঁরা বেগ্গুনরে তৌফিক এনায়েত গরুক। আল্লাহ কোরআনে পাকত ফরমার, من عمل صالحا من ذكر وأنثى। আল্লাহ ফরমাদ্দে, তোঁয়ারা মুমিন মানুষ হন্না জানো নে? আঁরে ইক্কা এলা দিয়ান দঅ, ইক্কা সওয়াল। আল্লাহ ফরমাদ্দে, তোঁয়ারাত্তু মুসলমান চাইতো মনে হঅর নে, মুমিন হারে হঅ? আঁরা হই দে আঁই মুসলমান, আঁই মুমিন, আঁই ইমানদার, আঁই নিজে হইতো। আল্লাহ হদ্দে মুসলমান ধরি লঅ, من عمل صالحا من ذكر وأنثى وهو مؤمن। আল্লাহ ফরমাদ্দে, মুসলমান হঅদে অ মাইনষরে হোয়া যা, মুমিন হঅদে অ মুমিনরে হোয়া যা, যে মুমিন মাইয়াফোয়া মরতফোয়া ভালা আমালে সলেহা গরিবো, আমালে সলেহা গরিবো, মাইয়াফোয়া ইবারে সহি মুমিন হোয়া যাইবো, মরতফোয়া ইবারে মুমিন মরতফোয়া হোয়া যাইবো। এতল্লাই আল্লাহ ফরমাদ্দে, من عمل صالحا من ذكر وأنثى, মাইয়াফোয়া এদ্দে মরতফোয়ার ভিতরে যে হনিক্কা আমালে সলেহা গরিবো, মানুষ উনরে মুমিন বান্দা হোয়া যাইবো। কি গরা ফরিবো মুমিন বইনতে? ন মাতো কা? আমলে সলেহা গরা ফরিবো। وهو مؤمن, উন মুসলমান। মুসলমান অইতে, মুমিন বনিতে ভালা আমল লাগিবো। ভালা আমল কি? কলিমা ফরনর সাথে সাথে আঁই এদ্দে অনত্তুন আল্লাহর ফরজ নামাজ ফরা ফরিবো। ইয়ান অইলদে ভালা আমল। হনো মুসলমানর বালেগা মরতফোয়া মাইয়াফোয়া আল্লাহর ফরজ বলে ফাঁচ ওয়াক্ত নামাজরে ফরিবো। আল্লাহ বলে মানুষ উনরে ফাঁচ্চান ইজ্জত বকশিস গরিবো। হওয়ান? ফাঁচ্চান। 1 লম্বর মাঝে মানুষ ইবার বলে দুনিয়ার মাঝে রিজুকরে ফরাগত গরি দিবো। রিজুক ফারে তো যাইবো, আলহামদুলিল্লাহ। আঁরা যে রিজুকল্লা বুলি বিভিন্ন জাগার মাঝে ফইসা হামাইবল্লা যাই, নিজর ফ্যামিলিরে ভালা গরি চলাই ফারিবল্লা, মাইনষর হাছে মুহতাজ ন অইবল্লা, মাইনষর হাছে মুহতাজ ন অওয়া, ঘন ঘন হাম ফঅন, কি লই ফাইবা দে হই ফারনে? অনে যদি আল্লাহর ফরজ ফাঁচ ওয়াক্ত নামাজ ফরিলে, আল্লাহর বন্দা ইবা যদি মাইনষে ফছন্দ ন গইল্লেও, মানুষ ইবার রিজুকরে আল্লাহ পাকে ফরাগত গরি দিবো। আলহামদুলিল্লাহ। অনরে সমাজর মাইনষে দেই ন ফারক, বেকুব হউক, যেইল্লা হইবো হউক গই, ফঅল হইলেও, অনে যদি ফঅল বনি আল্লাহর ফরজ আদায় গইল্লে, অনর রিজুকর ব্যবস্থা আল্লাহ গরি দিবো। আলহামদুলিল্লাহ। 2 লম্বর মাঝে যাই, আল্লাহর পয়গম্বর ফরমাদ্দে, যে হনো উগ্গা মুসলমানর বালেগা মাইয়াফোয়া মরতফোয়া আল্লাহর ফরজ ফাঁচ ওয়াক্ত নামাজরে ফরিবো, আল্লাহ বলে মানুষ উনর কবরর আজাবরে মাফ গরি দিবো। আলহামদুলিল্লাহ। এ মুসলমানর জওয়ান অল, ও ফর্দানশীন মা বইনাইন অল, দুবাইর খবর, মালয়েশিয়ার খবর, সৌদি আরবর খবর, বিভিন্ন জাগার খবর মোবাইলর মাধ্যমে লই ফারে, ফারে না? ন মাতর দে। সেকেন্ডর ভিতর লই ফারে, কিন্তু কবরর মাঝে গিয়ে গই দে আঁরার মা বাপ, দাদা দাদি, হনো কেন হই ফারিবা নে? বাপ মা হন হালত আছে, মরি গিয়ে দে ইতারা, হনিক্কা খবর ফাইয়্যে নে হঅ চাই। এ মুসলমান ভাই বন্ধু অল, মুরব্বি কেরাম অল, আঁই এদ্দে অনত্তুন যদি কবরর মাঝে শান্তি ফাইতে মনে হদ্দে অইলে, আঁই এদ্দে অনত্তুন ফাঁচ ওয়াক্ত নমাজ ফরা ফরিবো। 1 লম্বরর মাঝে রিজুকর ফরাগত, রিজুকর টেনশন গরা ন ফরিবো। সয়া, এব্বে বর্তমান স। উগ্গা মাস্টারে চাকরি গরে দে 25,000, 30,000, 15,000, 20,000। ইমাম সাবে যিবায় নামাজ ফরার, ইবার বেতন 4,000। ও বান্দা, অনরার ইমাম সাবর ইক্কা নজর গরি সঅনা। 4,000 টিঁয়া উগ্গা ফোয়ারে যদি ডাক্তারহানার মাঝে ভর্তি গইল্লে, দুয়া উগ্গা ফরীক্ষা দিলে, 4,000 ন, 10,000 টিঁয়া হাঁসাহাঁসি আই যাগই। মৌলভী সাব ইবায় 4,000 লই ঘর চলার, ফোয়াইন্দর বিয়ারামর ওষুধ গরের, ইন বরকত দিতে কিয়ল্লা হই ফারনে? আল্লার ঘর মসজিদে ধরি থাকিও, ফাঁচ ওয়াক্ত নমাজ ফরদ্দে তল্লাই আল্লাহ পাকে রিজুকরে ফরাগত গরি দিয়ে। নমাজ ফরিয়ার রিজুক ফরাগত গরি দি, কবর আজাব মাফ অই যাইবো। 3 লম্বরর মাঝে বলে নমাজ ফরিয়াল্লাই আল্লাহ ফুলসেরাতরে বিজলির মতো ফার গরাই দিবো। আলহামদুলিল্লাহ। ও মুসলমান ভাইয়াইন অল, সাধারণত এক্কান সাধারণ ওয়া উড়ে দইলে, আর একটু বাড়াই দেও। এক্কান সাধারণ ওয়া উড়িলে মাইনষত্তু কি গরা ফরে? দমর উঅর দুনিয়া অই যাগই। ফুলসেরাত হদ্দে ইয়ান বলে 30,000 বছরর রাস্তা। ফাঁচ ওয়াক্ত নমাজ ফরিয়ারে আল্লাহ পাকে 30,000 বছর রাস্তা ইয়ানরে সেকেন্ডর ভিতর আল্লাহ পাকে ফার গরাই দি ফেলাইবো। আলহামদুলিল্লাহ। অনে দুনিয়ার মাঝে মুসলমান ভাইয়াইন অল, জোয়ান অল, ফরদানশীন মা বইনাইন অল, অনত্তু যদি বালু হালি যা ফরদ্দে অইলে, ঠেং হালি যা ফরদ্দে অইলে, উনচিপ্রাং যা ফরদ্দে অইলে, বালু হালি যাইতে 10 টিঁয়া দিয়া ফরিবো। যেন্দিল্লা দুনিয়ার মাঝে বিভিন্ন জাগাত যাইতে গাড়ি ভাড়া দিয়া ফরে, জন্নতত যাইতেও আঁই এদ্দে অনত্তুন জন্নতর গাড়ি ভাড়া লাইবো। ইয়ান কি হই ফারনে? জন্নত, দুনিয়ার মাঝে টিঁয়া চলে, ফইসা চলে, সন্না চলে, এন্দিল্লা কি ন হঅ, মাইনষর রত চলে, বল চলে। কিন্তু আখেরাতর মাঝে বল ন চলিবো, রত ন চলিবো, টিঁয়া ন চলিবো, ফইসা ন চলিবো। আখেরাতর ফিষ্টার মাঝে যাই আল্লার বন্দার আমল চলিবো, ভালা আমল চলিবো দে। ও মুসলমান ভাইয়াইন, ভালা আমলর ভিতর ভালা আমল, সবচে ভালা আমল আল্লার ফরজ নমাজ। নমাজ অইলদে ভালা আমল। যে হনিক্কা ফাঁচ ওয়াক্ত নমাজ ফরিবো, ফুলসেরাতরে বলে বিজলির মতো ফার গরাই দিবো। আলহামদুলিল্লাহ। 4 লম্বর মাঝে যাই, আমলনামাগান বলে আল্লার বন্দার নমাজি মাইনষর আমলনামাগান আল্লাহ রব্বুল ইজ্জতে দেন হাতত দিবো। তনবিহুল গাফিলিনর মাঝে হতা ইয়ান আইন্যে। 5 লম্বর মাঝে যাইয়েরে আল্লার বন্দারে, যে হনো উগ্গা মুসলমানর বালেগা মাইয়াফোয়া মরতফোয়া, যিবায় নাকি ফাঁচ ওয়াক্ত নমাজ ফরিবো, ও মুসলমান ভাইয়াইন অল, আল্লার পয়গাম্বরে ফরমাদ্দে, হিসাব কিতাব ছাড়া আল্লাহ বলে মানুষ ইবারে জন্নতর মাঝে দাখিল গরি দিবো। আলহামদুলিল্লাহ। من عمل صالحا من ذكر أو أنثى وهو مؤمن। মাইয়াফোয়া মরতফোয়া ইমান আনি বাদে যেত্তর মাঝে ভালা আমল গরিবো, ইবা সহি মুমিন বনিবো। মুমিন বনলে কেন গরিবো দে? فلنحيينه حياة طيبة। আল্লাহ ফরমাদ্দে, নামাজ ফরিয়ারে, ভালা আমল গরিয়ারে, দুনিয়ার মাঝে বলে হায়াতে তৈয়বা দান গরিবো। আলহামদুলিল্লাহ। হায়াতে তৈয়বা হারে হঅ? মুফাসসিরিনে কেরাম অক্কলে লেখের, হায়াতে তৈয়বা ও হায়াতরে হোয়া যা, যে হায়াতর মাঝে টিঁয়ার লাই, ফইসার লাই, চলিবার লাই টেনশন গরা ন ফরে, এন্দিল্লা টেনশন গরা ন ফরে ফান গরি দুনিয়ার মাঝে আল্লাহ পাকে এন এক্কান হায়াত দান গরিবো। আলহামদুলিল্লাহ। আরো মানা লেকেদ্দে হায়াতে তৈয়বার মানা। আল্লাহ বলে ফাঁচ ওয়াক্ত নামাজ ফরিয়ারে মোমেন বন্দারে আল্লাহ বড় বড় অসুখ ন দিবো। হায়াতান তৈয়বা। ইয়ানরে হদে হায়াতে তৈয়বা। ওয়ালানাজজিয়ান্নাহুম আজরাহুম। দুনিয়ার মাঝে হায়াতে তৈয়বা দান গরিবো দে হনে হর, দান গরিবো দে হনে হর। আখেরাতর মাঝে গেলেও মানুষ ইবা যেদিন ভালা আমল গইজ্জে, আমল ইনর ফুরসা ফুরসা আল্লাহ পাকে আমলর বদলা দিবো। আলহামদুলিল্লাহ। অনে যেদিন ভালা আমল গইজ্জো দুনিয়ার মাঝে ইনর বদলা দিবো আল্লাহ পাক। এতল্লাই মুসলমানে হদে ও মোমেনর হোয়া যা, যিবায়ে ভালা আমল গরিবো, ভালা আমল 1 লম্বর নামাজ। দ্বিতীয় লম্বর মাঝে ভালা আমল লেকেদ্দে, যে হনো উগ্গা মুসলমানর বালেগ আমরত্তুন মাইয়াফোয়া, বউ জামাইর দরমিয়ানর মাঝে এত্তেফাক এত্তেহাদর সাথে জীবন গরিবো, মানুষ অনরে মাইয়াফোয়া ইবারে সহি মুসলমান মাইয়াফোয়া দে মরদফোয়া হোয়া যাইবো। ইবারে খেল্লিল মুসলমান। হাদিস আয়াত ইবার মানা উগ্গা হাদিসে গরের। قال رسول الله صلى الله عليه وسلم: أكمل المؤمنين إيمانا। ইমানদার, সহি ইমানদার মানুষ হারে হঅ, হন্না হই ফারনে? أحسنهم خلقا। যিবার আখলাক সুন্দর, ইবার ইমান বলে মজবুত, সুবহানাল্লাহ। ইবা কামেল ইমানদার মানুষ, যাত্তু আখলাক থাকিবো, ইবা অইলদে ফুরসাফ ইমানদার মানুষ। এ মুসলমান জোয়ান অল, ও ফর্দানশীন মা বইনাইন অল, আঁত্তু যদি আখলাক থাকে দইলে, আঁই যদি আখলাকওয়ালা মানুষ অই দইলে, আল্লাহর পয়গম্বরে ফরমাদ্দে, وألطفهم بأهله, আখলাকওয়ালা মানুষ ইবা নিজর বিবির লই ভালাইর বর্তাও গরিবো। ইবা ভালা মানুষ। 1 লম্বরর মাঝে আখলাক যাত্তু থাকিবো, ইবা ভালা মানুষ। 2 লম্বরর মাঝে যে নাকি নিজর বিবির লই ভালাইর বর্তা গরি গরি জীবন গরিবো, ইবা অইলদে ভালা মানুষ। কি মানুষ? ভালা মানুষ। আঁরা হইদে ভালা মানুষ হারে হঅ? হদে যিবায়ে মাইনষর মদত গরে, টিঁয়া ফইসা দে, নামাজ দোয়া ফরে, সদকা হেরাত গরে, ইবা ভালা হইর। কিন্তু পয়গম্বরে ফরমাদ্দে ভালা মানুষ উবারে হঅ, যিবায়ে নাকি যিবার আখলাক সুন্দর অইবো, ইবা কামেল মুসলমান বনিবো। আখলাকওয়ালা মানুষ। 2 লম্বরর মাঝে যে মানুষ নাকি নিজর ফোয়াইন্তর মা লই ভালা গরি জীবন গরিবো, আল্লাহর পয়গম্বরে ফরমাদ্দে মানুষ ইবা ইমানদার মানুষ বনিবো। এতল্লাই فلنحيينه حياة طيبة। এন্দিল্লা ইমানদার মাইনষরে দুনিয়ার মাঝে আল্লাহ পাকে হায়াতে তৈয়বা দান গরিবো। আলহামদুলিল্লাহ। ও মুসলমান ভাইয়ান অল, হায়াতে তৈয়বা হারে হঅ? যে মানুষ নাকি নিজর বিবির লই ভালাইর বর্তা গরি শান্তির জীবন গরিবো, ইয়ানরে হায়াতে তৈয়বা হোয়া যাইবো। বাজে ঘরর মাঝে এন্দিল্লা আছে দে। বউয়ে জামাইরে দেখিলে অশান্তি, জামাইয়ে বউরে দেখিলে অশান্তি, এন ঘর আছে। বাজে জাগার মাঝে এন্দিল্লা আছে দে, এন মাইয়াফোয়াইন লত ফাগিয়ে, জামাইরে ছাড়া হানা ফানি ন হা, যেতন জামাই ঘরত ন আইয়ে, এতন ফইজ্জন্ত নিজর বিবি যিবা আছে, উয়ান এক্কান মাইয়াফোয়া, ইবা বিছানার মাঝে ন নেড়ে, এনো মাইয়াফোয়া আছে। এন্দিল্লা যদি একজন আরেকজনর লাই মহব্বত থাকে দইলে, ইয়ানরে হায়াতে তৈয়বা হোয়া যাইবো। হায়াতে তৈয়বা ইয়ানরে হঅ দেরি। বউ জামাইর দরমিয়ানর মাঝে এত্তেফাকর জীবন গরন। আল্লাহর পয়গম্বরে ফরমাদ্দে, হায়াতে তৈয়বা কেন গইল্লে ফাইবা? পয়গম্বরে ফরমাদ্দে, قال رسول الله صلى الله عليه وسلم: الدنيا كلها متاع، وخير متاع الدنيا المرأة الصالحة। হদ্দে দুনিয়ার মাঝে বেশি লাভ অদে চিজ অক্কল আছে। এর ভিতর আল্লাহর পয়গাম্বর দেহাই দেদ্দে, মানুষ উবা বেশি দুনিয়াত দে আখেরাতর মাঝে বেশি লাভত যাইবো, যে মাইনষে নাকি উগ্গুয়া নেককার বিবি বিয়া গরি ফারিবো। মাইয়াফুয়া ইবা, এই মরদফুয়া ইবা বেশি লাভত যাইবো। মাইয়াফুয়া ইবার লই বেশি লাভত যাইবো মানুষ ইবা। কেন? দুনিয়ার মাঝেও শান্তির সাথে জীবন গরি ফারিবো। আখেরাতর মাঝে মাইয়াফুয়া ইবার জরিয়া আল্লাহ পাকে মরদফুয়ারে জন্নত দান গরিবো। আলহামদুলিল্লাহ। কিছু মাইয়াফুয়াইন আছে দে, মাইয়াফুয়াইন্দর জরিয়া জামাই অক্কলত্তুন সিয়াসির অফিসর, এন্দিল্লা রুমর মাঝে বিচার খানার মাঝে উডা ফরে, কিয়া নেককার মাইয়াফুয়া ন দে তাল্লাই। আর কিছু মাইয়াফুয়াইন্দর জরিয়া জীবন গরি ফেলে দোয়া, জামাইত্তুন জীবনর মাঝে বউর জরিয়া হনিকার হতা ফুরা ন ফরে, ইবা অইলদে নেককার মাইয়াফুয়া। বদকার মাইয়াফুয়া হারে হোয়া যা, যিবার জরিয়া জামাই মুখ নেলাই ন ফারুয়া, ইবা অইলদে বদকার মাইয়াফুয়া। ইবার জরিয়া দুনিয়াত নাকামিয়াব অইবো, আখেরাতর মাঝেও মানুষ ইবা নাকামিয়াব অইবো। এতাল্লাই লাভর সামান উগ্গুয়া নেককার মাইয়াফুয়া বিয়া গরো। নেককার মাইয়াফুয়া হারে হোয়া যা? আল্লাহর পয়গাম্বরে ফরমাদ্দে, নেককার মাইয়াফুয়া অ মাইয়াফুয়ারে হোয়া যা, যিবায়ে স্বামীর এতাআত গরিবো, ইবা অইলদে নেককার মাইয়াফুয়া। এলা সুন্দর গরি হতারে ফুনিও। আল্লাহর রসুলর সাহাবার ভিতরে আবু সাঈদ খুদরি রাদিয়াল্লাহু তাআলা আনহু, ইবা উগ্গুয়া আল্লাহর রসুলর জলিল কদর সাহাবা। ইবায়ে বলে নিজর জেরফুয়ারে খুব বিয়া দিবাল্লা চার। ইবাত্তু উগ্গুয়া জেরফুয়া আছে বেশি সুন্দর। ও মাইয়াফুয়াইন অল, চেতন থাকিলে হতাইন সুন্দর গরি ফুনি ল। বউ জামাইর দরমিয়ানর মাঝে কেন গইল্লে জীবন সুন্দর অইবো, ফুয়াইন্দত্তু গালালি ন চলিবো, ফুয়াইন্দে বাফমারে ইজ্জত গরিবো, ফুয়াইন এলমদার বনিবো, কেন গরি জীবন গইল্লে আলেমর মা বনি ফারিবা, হাফেজর মা বনি ফারিবা, চেতন থাকিলে হতাগান আমল গরি ফুনি ল। আবু সাঈদ খুদরি রাদিয়াল্লাহু তাআলা আনহু ইবা নিজর জেরফুয়ারে বিয়া দিবল্লা চেষ্টা গরের। আঁই এদ্দনে আঁত্তু যদি উগ্গুয়া জেরফুয়া থাকিলে হামাক্কা ইবারে বিয়া দিয়া ফরিবো, ইয়ান সুন্নত। বিভিন্ন জাগার মাঝে বলে মাইনষরে হবর দে, "ও ভাই, আঁত্তু উগ্গুয়া জেরফুয়া আছে, উগ্গুয়া আলেম জামাই চাইয়ো না, এক্কা বিয়া দিবল্লা।" কিন্তু বলে বউত ঘরাইয়ে মাইয়াফুয়ারে জোড়া গাঁথা গরিবল্লা, ফুল তুলি দিবল্লা। মাইয়াফুয়ায়ে বলে বাফর হতা ন ধরে, "ও আব্বাজান, অনে যদি আঁরে বিয়া গরাইতো হদ্দে, বিয়া গরাই দিতো হদ্দে অইলে আঁই বিয়া ন গইজ্জুম।" মাইয়াফুয়া হদ্দে, কিয়া? যেতন ফইজ্জন্ত আঁরে পয়গাম্বরর দরবারর মাঝে ন নিযো, এতন বিয়া ন গইজ্জুম। আর দিন সুন্দর গরি বোরহা তোরহা ফরাই রসুলর দরবারত নি আল্লাহর পয়গাম্বরে বিচার দেদ্দে, আবু সাঈদ খুদরি রাদিয়াল্লাহু তাআলা আনহু তাঁই বিচার দের। ইয়া রাসূলুল্লাহ, মাইয়াফুয়া ইবা, আঁর জেরফুয়া, হদ্দে কেন অইয়ে দে? আঁর জেরফুয়া ইবাল্লাই বিভিন্ন জাগাত্তুন বিয়ার হতা হইবল্লা আইয়ে। কিন্তু আঁই যদি হতাবার্তা ফাইনাল গরিলে, বৈঠক লইবল্লা চাইলে, আঁর জেরফুয়া কবুল ন গরে। এন্দিল্লা মাইয়াফুয়াইন এরেও ফা যার। বাফ উগ্গুয়া হাফেজ জামাই দিতে চাইলে, আলেম জামাই দিতে চাইলে, আমির সাব তিন চিল্লা সাথী দিতে চাইলে, মাইয়াফুয়া ইবা বিয়া গইত্তো ন চা। হদ্দে, হুজুর বিয়া গরি দিলে, মৌলভী সাব বিয়া গরিলে নমাজ ছাড়া ফরিবো। হাফেজ সাব বিয়া গরিলে নমাজ ছাড়া ফরিবো। আমির সাব বিয়া গরি দিলে মস্তুরাতত যা ফরিবো। হিনে কিয়া মাইয়া আঁরে? আলেমদের রাস্তা মারে টট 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 গরি দিতে না, বিয়া গইজ্জুম দে মোবাইল লই লই। হেন্দিল্লা হদুন মাইয়াফুয়াইন আছে। ইয়া পয়গাম্বরর জমানার মাঝে মাইয়াফুয়া আবু সাঈদ খুদরি রাদিয়াল্লাহু তাআলা আনহু ইবারে লই যাই হদ্দে, ইয়া রাসূলুল্লাহ, ইবা আঁর জেরফুয়া, ইবা আঁই বিয়ার বৈঠক লইতে চাইলে বিয়া ন গরে। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামত্তু সুয়াল গরের, ইয়া রাসূলুল্লাহ, আঁই বিয়া ন গরির দে এক্কান ওয়াজা আছে। কেন? বিয়া গরিলে জামাইর হক বউত্তু কি গরা ফরিবো? জামাইরে কেন কেন গরি খেদমত গরা ফরিবো। আল্লার পয়গাম্বরে ফরমাদ্দে, জামাইর খেদমত হদিয়ান? হইল্লা গইল্লে, হইল্লা গইল্লে উদ্দলিক আদায় ন অইবো, হই ফারান কেন গরি হইতাম। আল্লার পয়গাম্বরে ফরমাদ্দে, জামাইত্তু যদি নাকশিয়ারা ভাইঙ্গে, গার আগাগোড়া ফেঁচড়া ফুড়ি, ফেঁচড়া ফুড়িয়রে, ফেঁচড়া বেগ্গুন ফাইক্কে, ফুঁস গলের, ফুঁসিন বেগ্গিন যদি তজ্জিরে লেকি লেকি, ফুঁসিন বেগ্গিন যদি ফেলাই দঅ দইলে, তোর জামাইর হক আদায় ন অইবো। ফুঁসিন যদি মুখে চুঁচি ফেলাই দিলেও, জামাইর হক দিয়ান আদায় ন অইবো। অমা, আল্লার পয়গাম্বরে ফরমাদ্দে, ইয়া রাসূলুল্লাহ, এন তইলে আঁই বিয়া ন গইজ্জুম। এন গরি যদি আদায় গরিবা দে, জামাইর খেদমত গরিবা দে, জামাইর খেদমত গরি আদায় ন অইলে বিয়া গরি লাভ কি? যে মাইয়াফুয়ার লই জামাই নারাজ অইবো, মাইয়াফুয়া ইবাত্তুন জন্নতর মাঝে যা ন ফরিবো। এতল্লাই মুসলমান মাইয়াফুয়া, মরতফুয়া, আঁই এদ্দনত্তু যদি জন্নত ফাইতো মনে হদ্দে অইলে মাইয়াফুয়া জাতি, জামাইর খেদমত গরা ফরিবো। জামাইর যদি নাফরমানি গইজ্জে দে অইলে, মাইয়াফুয়া ইবা জন্নতর মাঝে যাই ন ফারিবো। হজিয়া ফসাদ, বউ জামাইর দরমিয়ানর মাঝে হজিয়া ফসাদ কঅ। হজিয়া ফসাদ কিয়ল্লা? যেরফুয়া উগ্গা বিয়া দিতে বাপ-মা দুনোজনত্তু আগে নসিহত গরা ফরিবো। নসিহত গরদ্দে অইলে, অজি, তুই যদ্দে জাগা ইয়ানর মাঝে হনদিন তুই বসবাস ন গরস, তোর অরিরে মা ডাকিবি, অররে বাপ ডাকিবি, ইতারা গালি গরুল গরদ্দে অইলে তোত্তু সবর গরা ফরিবো। এন হই যদি নসিহত গরিদ্দে অইলে, নসিহত মোতাবেক যদি যেরফুয়া চলদ্দে অইলে, বউ জামাইর দরমিয়ানর মাঝে হনদিন হইজ্জা ন অইবো। রসুলর দরবারর মাঝে এক সাহাবি যেরফুয়ারে বিয়া দের, দিবার সত মায়ে বোয়া গরে মন্তুন। যেরফুয়ারে হদ্দে, ও যেরফুয়া ফুতুনি, তোরে এন জাগার মাঝে আঁই বিয়া দির, যারে বিয়া দির তার লই হনদিন এক ফইরত্তু ফানি ন হস, এক ফাইকত্তু ফানি ন হস, এক মক্তবর মাঝে তুই ফন্না ন ফরস। জাগা ইয়ানর মাঝে যদি তুই ঘর ইয়ানর মাঝে যদ্দে অইলে, তোত্তুন বিছানা বনি যাগই ফরিবো, তোত্তুন মেডি বনি যাগই ফরিবো। তুই যদি জমিনর মতো মেডি বনি গিয়দ্দে অইলে, তোর হঅর গুষ্টি টিয়া তোল্লাই বলি আসমান বনি যাইবো। আসমান যেন ছাইয়া বইন্নে দুনিয়ার মাইনষল্লাই হেন্দিল্লা ছাইয়া বনিবো। তোর হঅর গুষ্টি টিয়া। তুই যদি মেডি বনি থাকিলে, তোল্লাই আসমান যেইল্লা আঁরাল্লাই ছাইয়া বইন্নে গম লাগের, এন্দিল্লা হঅর গুষ্টি টিয়া তোল্লাই ছাইয়া বনিবো। যেতে দেই ফারিবো জি। এক লম্বরর মাঝে নসিহত, দুই লম্বরর মাঝে নসিহত গরদ্দে জি, তুই যদ্দে জাগা ইয়ানর মাঝে এন ভাবে চলা ফরিবো, ঘরত্তু বাইর ন অওয়া ফরিবো। যদি তুই ঘরর ভিতরত্তু বাইর ন অদ্দে অইলে, তোর জামাই দে তোর হঅর গুষ্টি টিয়ায় তোরে নিজর যেরফুয়ার মতো আদর মহব্বত গরিবো। এন হই হই নিজর যেরফুয়ারে নসিহত গর। এতর মাঝে তিন লম্বরর মাঝে নসিহত গরদ্দে জি, তোর জামাই যদি তোরে হনো এক্কান চিজল্লা আরাইয়ে দে অইলে, তোত্তু ইয়ান ফটাফট গরা ফরিবো, ন গরদ্দে অইলে তোর জামাইত্তুন তোর উঅত্তুন মহব্বত উডি যাইবো। জিন্দেগির মজা। এতল্লাই মুসলমান ভাই বন্ধু অল, আঁই এদ্দনত্তু যদি দুনিয়ার মাঝে শান্তির সাথে চলতে মনে হদ্দে অইলে, শান্তির সাথে জীবন গইত্তো মনে হদ্দে অইলে, আঁই এদ্দনত্তুন আহলাক জু গরা ফরিবো, আহলাকি তরিকা লই আঁই এদ্দনত্তুন চলা ফরিবো। আহলাক লই চলা ফরিবো। নিজর বিবির লই ভালাইর বর্তাও গরা ফরিবো। এইল্লা ভালাইর বর্তাও গরিদ্দে অইলে হনদিন জীবনর মাঝে হজিয়া ফসাদ ন অইবো। যে হনো উগ্গা মুসলমানর মাইয়াফুয়া মরতফুয়ায়, মাইয়াফুয়াইন্দে যদি নিজর জামাইর লই নাফরমানি গরদ্দে অইলে, হতা ন মানদ্দে অইলে, আল্লাহর পয়গম্বরে ফরমাদ্দে, মাইয়াফোয়া ইবার উঅরে আল্লাহর লানত অইবো। আল্লাহর লানত অইবো মাইয়াফোয়া ইবার উঅরে। এতল্লা আল্লাহ ফরমাদ্দে, فالصالحات قانتات حافظات للغيب। নেককার মাইয়াফোয়া হারে হোয়া যা, যিবা আল্লাহর হুকুম মানি বাদে নিজর জামাইর হুকুম মানেওয়া, ইবা অইলদে নেককার মাইয়াফোয়া। এ মুসলমানর মরতফোয়া, অনরে যদি জামাইর উঅত্তুন, বিবির উঅত্তুন, অনরে যদি লিডার বানাই দিয়ে দে অইলে, অনত্তু লিডার মোতাবেক হাম গরা ফরিবো। অনরে হাকেম বানাই দিয়ে, এ হাকেম মোতাবেক তোঁয়াত্তুন ইনসাফ গরা ফরিবো। যদি বেইনসাফি গইজ্জো দে অইলে মাইয়াফোয়ার লই, ও মুসলমানর মরতফোয়াইন, এইদ্দে হাইল্লা কিয়ামতর মাঠর মাঝে আঁই এদ্দে অনরে আল্লাহ পাকে কচুরবনর হাতারর মাঝে তুলিবো। আঁই উগ্গা কচুরবন, এন হই আল্লাহ পাকে তারার হাতারর মাঝে তুলিবো। এতল্লাই আল্লাহ পাকে আঁই এদ্দে অনরে মরতফোয়াইনদরে বউঅরত্তু লিডার বানাই দিয়ে, লিডারর হাম অইলদে হক ইনসাফ গরন। কি ইনসাফ গরন? হক ইনসাফ গরন। মাইয়াফোয়াইন্দে বলে মরতফোয়াইন্দত্তুন চাইরগান হক ফাইবো। হয়ান হক? মরতফোয়াইন লিডার অই বুলি যেন মনে হয় এন গরি ন ফারিবো, যেন মনে হয় এন মাইয়াফোয়ারে মারি ন ফারিবো। মাইয়াফোয়াত্তু এনগরি জামাইর হতা মানা ফরিবো, ন মানে দে এনগরি। 1 লম্বরর মাঝে মাইয়াফোয়ারে মহর দিয়া ফরিবো, বিয়া গরিলে। হক ইয়ান ফাইবো, মরতফোয়াত্তুন মাইয়াফোয়ায়ে মহর ফাইবো। কি ফাইবো দে? মহর। ইয়া মহর কি মরতফোয়ায়ে দে দে নাকি মাইয়াফোয়ায়ে দে দে ইয়া? মাইয়াফোয়ায়ে আগত্তু দে, আগত্তু ঘুরাই ঘেরাই দিয়োরে, অরত্তু টিঁয়া লই, সন্না কিনি, যেরফোয়ারে বিয়া গরি ফেলাই। এ মরতফোয়া, আঁই এদ্দে অনত্তু যদি বিয়া গইত্তো মনে হদ্দে অইলে, হমপক্ষ মাইয়াফোয়ারে 1 আনা সন্না দিয়া ফরিবো, নেকা জায়েজ অইতে। হমপক্ষ মাইয়াফোয়া তোঁয়াল্লাই হালাল অইতে 1 আনা সন্না দিয়া ফরিবো। ইয়াইন দিবল্লা রাজি নাই, হদ্দে আঁরাত বেশি গরিব। ইয়ান তাই গরিব অইতে না। 1 আনা যদি সন্না জুড়াই ন ফাইল্লে তোঁয়ারে বিয়া হনে গইত্তো হই? 1 লম্বরর মাঝে মহর ফাইবো, 2 লম্বরর মাঝে অনে যেন্দিল্লা হানা হর, মাইয়াফোয়ারে এন্দিল্লা হানা দিয়া ফরিবো। ঘর দিবা দে হনে ঘর এক্কান দিয়া ফরিবো। ঘর দিবা দে মাইয়াফোয়া চলিবাল্লাই হানা হুরাক দিয়া ফরিবো, হাই ফারিবাল্লাই। 3 লম্বরর মাঝে অনে যেন্দিল্লা হঅর ফিন্দর মাইয়াফোয়ায়ে ফাইবো দে মরতফোয়াত্তুন, এন্দিল্লা মাইয়াফোয়ারে হঅর দিয়া ফরিবো। বউত মরতফোয়াইন আছে দে, ঈদর ফরিক্কর দে হঅর ন দে দিল্লা বেশি মরতফোয়াইন আছে। অনে যদি এন্দিল্লা মাইয়াফোয়ারে, অনর বিবিরে ঈদর ফরিক্কা যদি হঅর সুঅর লই ন দিলে, আল্লাহ পাকে অনরে কিয়ামতর মাঠর মাঝে ধরিবো। এ মরতফোয়া, ও বিবির মালিক অইয়ে দে মরতফোয়াইন অল, বাফ মাত্তু হনো যেরফোয়া বড় অইয়ে দে ন। 18 বছর, 22 বছর, 23 বছর ঘরর মাঝে রাখি ফাইজ্জো। আল্লাহর পয়গম্বরর সুন্নত হামাক্কা বিয়া তো গরা ফরিবো। বিয়া দিয়া ফরদ্দে হিসাবে বিয়া দিয়ে দে, হনো যেরফোয়াইন মা বাফত্তু বড় অইয়ে দে ন, বড় অইয়ে দে ন। ও মুসলমানর মরতফোয়াইন অল, যে হনিক্কাই মাইয়াফোয়ার হক আদায় ন গরিবো, আল্লাহ পাকে বলে কিয়ামতর মাঠর মাঝে মানুষ ইবারে কচুরবন বানাই তুলিবো। টাইমে টাইমে মাসে মাসে মাইয়াফোয়ারে ভালা ভালা হানা দিয়া ফরিবো। যে হানা দিলে মাইয়াফোয়াত্তুন তোঁয়ার মহব্বত আইয়ে, মাইয়াফোয়ার লই সুন্দরভাবে ব্যবহার গরা ফরিবো। যেনে ফেনে, যেনে ফারে এনে, অনর লই ভালাই বর্তাও গরুয়া। এন্দিল্লা মাইয়াফোয়ারে আঁই এদ্দে অনত্তুন আদর মহব্বত দেহা ফরিবো। কিয়া? মাইয়াফোয়াইন হদিন কমজোর, কমজোররে যদি অনে জুলুম গইজ্জো দে অইলে, আইদ্দে আইল্লা কিয়ামতর মাঠর মাঝে এন্দিল্লা মাইনষরে জালেমর হাতার মাঝে তুলিবো। কিয়া? আল্লাহ কুরআনত ফরমার, "ونريد أن نمن على الذين استضعفوا في الأرض।" আল্লাহ ফরমাদ্দে, আঁই এরাদা গরিদ্দে, আঁত্তু মনে চাদ্দে, কমজোররে মদত গরিবল্লা, কমজোর আরো হঅ, মাইয়াফুয়াইন কমজোর, দ্বীনর এতেবারও কমজোর, বলর এতেবারও কমজোর, যে হনো জাগাত যাইবো যউক, মাইয়াফুয়াইন কমজোর। কমজোররে আল্লাহ হদ্দে মদত গরিবাল্লাই, আঁই এদ্দন যদি জুলুম গইজ্জি দে অইলে, আল্লাহ পাকে আইদ্দে হাইল্লা কিয়ামতর মাঠর মাঝে আঁই এদ্দনরে মুজরেম বানাই তুলিবো। এতাল্লাই 1 লম্বর মাঝে মাইয়াফুয়ারে মহর দিয়া ফরিবো, 2 লম্বর মাঝে ঘর দিয়া ফরিবো, হানা দিয়া ফরিবো, 3 লম্বর মাঝে যাইয়েরে মাইয়াফুয়ারে যাই তোঁয়াত্তুন হঅর সুয়াল লই দিয়া ফরিবো। হাজ ফিরন গরি ফারে ফান, অনরে সুন্দর দেহাই ফারে ফান। ইয়া তো, এই, তোরে আঁই হঅর সুয়াল লই দি ন ফাইজ্জুম, তোর বউঅরে লই দিতো হইস। এন হই বউঅর বাড়িত গেলে মা বাফে লই দে দে। 4 লম্বর মাঝে দে মুসলমান মাইয়াফুয়া মরতফুয়া, ও মুসলমানর জওয়ান অল, মাইয়াফুয়ারে বলে আল্লাহর পয়গম্বরে ফরমাদ্দে, বাফর নাম ধরি গালি গুলুস ন গইত্তো হইয়্যে। বাফ মার নাম ধরিয়রে গালি গুলুস ন গরদ্দে অইলে ইবা অইলদে ইমানদার মরতফুয়া। ইয়া গালাগালি গরে না? ফলানা ঝি, দশরার ঝি, এক কুতুলতি মাইয়াফুয়া ইবারে হনে ধইজ্জে দে, ধরনি নুদ্দের গালাগালি গরে বউত মরতফুয়াইন্তে। এতল্লাই আল্লাহর পয়গম্বর ফরমাদ্দে, মাইয়াফুয়াইন্তরে গালি গুলুস ন গইজ্জো, ন গরদ্দে অইলে মানুষ অল হায়াতে তৈয়বার মালিক বনিবো, সুন্দর গরি জীবন গরি ফারিবো। 4 লম্বর মাঝে যাই মাইয়াফুয়ারে মুখ চাই ন মাইত্তো হইয়্যে। তিন্নান জাগার মাঝে মাইয়াফুয়াইন্তরে মারন হারাম। 1 লম্বর মাঝে মুখ চাই মারি ন ফারে, ইয়া তা গত্তু যাইয়েরে ইয়ান চাই মারে গই দে। আল্লাহ পাকে মাইয়াফুয়া মরতফুয়া যেদুর মানুষ অল বানাইয়্যে, বেশি সুন্দর জাগা অইলদে চেহেরা। এতল্লাই আল্লাহ ফরমাদ্দে মাইয়াফুয়াইন্তর চেহেরা চাই ন মাইজ্জো। পয়গম্বরে ফরমাদ্দে মাইয়াফুয়ার চেহেরা চাই ন মাইজ্জো। 2 লম্বর মাঝে মাইয়াফুয়ারে তলফেট চাই মারন্নান হারাম। তলফেডর মাঝে অইতো ফারে তোঁয়ার বইত্যা, মাইয়াফুয়াত্তু ফেডর মাঝে বাইচ্চা থাকিবো। অনে যদি লাথি মাইজ্জো দে অইলে, ইট মাইজ্জো দে অইলে, গাছ লই বাড়ি মাইজ্জো দে অইলে, অনর বইত্যা ফুয়া যিবা মাইয়াফুয়ার ফেডত আছে, ইবা মারা যাইবো। মরি যারগই দে অইলে, আইদ্দে হাইল্লা কিয়ামতর মাঠর মাঝে অনরে কাতেলর হাতারর মাঝে তুলিবো। 3 লম্বর মাঝে যাই মাইয়াফুয়ার শরম জাগা চাই মারন হারাম। মাইয়াফুয়াইন্তরে শরম জাগা চাই মারি ন ফারে। এন্দিল্লা যদি গইজ্জে দে অইলে মরতফুয়া ইবা আল্লাহর নাফরমান। ইবা আল্লাহর নাফরমান বন্দা ইবা। মাইয়াফুয়াইন্তরে মুখ চাই মারি ন ফারিবো। 5 লম্বর মাঝে যাইয়রে একেলা ঘরর মাঝে, ও মরতফুয়া, বিয়া গইজ্জো দে মাইয়াফুয়া ইবারে তুঁই এরিয়রে হনিক্কা যাই ন ফারিবা। মালয়েশিয়া, সৌদি আরব, দুবাই, হইচ্যা মাইয়াফুয়া ফেলাই, উগ্গুয়া ফুয়ার মা, দুয়া ফুয়ার মা ফেলাইয়েরে মালয়েশিয়ার জমিনত সৌদি আরব ন যাইয়ো। মাইয়াফুয়া ইবাত্তু আইজো জোয়ান হাল আছে। তুঁই যদি মাইয়াফুয়ার ঢাকে ন থাকিলে, মাইয়াফুয়া ইবাত্তুন গুনাহ গরা যাইবো। গুনাহ গরদ্দে অইলে তোঁয়ার উঅরে আল্লাহ পাকে আজাব নাজিল গরিবো। এতাল্লাই ছিরা ঘরর মাঝে মাইয়াফুয়ারে বাআরে ন যাইবল্লা মানা গইজ্জে। এন্দিল্লা ইন বেক্কিন যদি ফালন গরদ্দে অইলে আল্লাহ ফরমাদ্দে হায়াতান তৈয়বা, মানুষ অল হায়াতে তৈয়বার মালিক বনিবো। মাইয়াফুয়াইন্তত্তু তো হামাখা কসুরি থাকিবো। আল্লাহ ফরমাদ্দে আর উগ্গুয়া আয়াতত, "ওয়া আশিরুহুন্না বিল মারুফ।" ও মুসলমানর মাইয়াফুয়া মরতফুয়া, আঁই এদ্দনে জীবন গরিতে সুন্দর গরি জীবন গরিবল্লা হইয়্যে, "ওয়া আশিরুহুন্না বিল মারুফ।" তোঁয়ারা বউ জামাইর দরমিয়ানর মাঝে এন্দিল্লা সুন্দর গরি জীবন গরো। ফাইন কারিহতুমুহুন্না, মাইয়াফুয়াইন্তত্তুন নাফসন্দ লাগে দে, এন্দিল্লা বউত হাম অল ফা যাইবো, অনত্তুন মনে ন হারে দে এন্দিল্লা, গুস্সা দে এন্দিল্লা। আল্লাহ ফরমাদ্দে, ফাআসা আন তাকরাহু শাইআ। মাইয়াফুয়াত্তুন হামাখা অল্ফ স্বল্ফ কসুরি ফা যাইবো, তোঁয়াত্তুন ইনর উঅরে সবর গরা ফরিবো। সবর গরদ্দে অইলে আল্লাহ পাকে তোঁয়ারে হায়াতে তৈয়বা দান গরিবো। সবর গরিলে হায়াতে তৈয়বা দান গরিবো। ويجعل الله له فيه خيرا كثيرا. আল্লাহ ফরমাদ্দে, মাইয়াফোয়াত্তুন অল্ফ স্বল্ফ কসুরি থাকিলেও, ইন বাদে আল্লাহ পাকে মাইয়াফোয়ার ভিতরে তোঁয়াল্লাই বুলি বেশি ভালাই রাইক্কে, বেশি বেশি ভালাই রাইক্কে তোঁয়াল্লাই। কেন? মাইয়াফোয়া হদিন বড় নিয়ামত মরতফোয়াইন্দল্লাই। চাই, উগ্গুয়া হান মাইস্যা ফোয়া, 1 বছইজ্জা ফোয়া, বাফে চাই এক্কান রাইত রাই ফারে না? ফারিবো না? এক্কান রাইত যদি উগ্গুয়া ফোয়া রাই ফারে না চাই তুই? এই হিসাবে মাইয়াফোয়াইন বড় নিয়ামত মরতফোয়াইন্দল্লাই। এক ফাতিলা ভাত রাঁধো চাই তুই। চাই, মরিচ বাড়ো চাই। ঘরর মাঝে হস ধুয়া ফরের, ঘর কুচা ফরের, ঘর সোঁলা ফরের, ফোয়াইন ফালা ফরের, ফোয়াইন্দরে ফুন ধুয়াই দিয়া ফরের, ফানি হরচ গরাই দিয়া ফরের, ইন বেগ্গিন মাইয়াফোয়া গরের। এই হিসাবে মাইয়াফোয়া বড় নিয়ামত। মাইয়াফোয়াইন্দত্তুন কসুরিত্তু আরো বেশি ভালাই আছে। আল্লাহ ফরমাদ্দে মাইয়াফোয়াইন্দত্তুন কসুরিত্তু আরো ভালাই বেশি। এতাল্লাই মাইয়াফোয়াল্লাই ভালাইর বর্তাও গরো। ভালাইর যে হনিক্কা বর্তাও গরিবো, সুন্দর গরি চলিবো, আল্লাহ ফরমাদ্দে তারারে মরতফোয়া ইবারে হায়াতে তৈয়বা দান গরিবো। আলহামদুলিল্লাহ, হায়াতে তৈয়বা দান গরিবো। এতাল্লাই আল্লাহ ফরমাদ্দে তোঁয়ারা জীবন গরিতে বউ জামাই মিলিয়রে আল্লাহ দে আল্লাহ রসুল নারাজ ন ফান, এভাবে জীবন গরো। জীবন যদি গরদ্দে অইলে, মাইয়াফোয়াত্তু অল্ফ স্বল্ফ কসুরি ফাদ্দে অইলে, ইনরে মাফ গরি দি ইয়াত্তু বারো, আঁই এদ্দে অনল্লাই বুলি ভালাই বেশি রাইক্কে মাইয়াফোয়ার ভিতরে। কেন ভালাই বেশি? মরতফোয়া উগ্গুয়া বিয়া ন গইত্তে হত জাগার মাঝে দিল দুঁরদ্দে ইতাত্তুন। আঁই ফলানার মাইয়াফোয়া বিয়া গইজ্জুম, দশনার মাইয়াফোয়া বিয়া গইজ্জুম, এন গইত্তে গইত্তে দিল দুঁরের। এত্তর মাঝে মাইয়াফোয়া উগ্গুয়া বিয়া গরাই দিয়ে, আগে দিল দুঁইত্তো দুয়া, দেমাক ঘুরাইতো দে, ইন ন যার। কিয়া? বিয়া গইজ্জে দে তাল্লাই। এতাল্লাই আল্লাহ ফরমাদ্দে মাইয়াফোয়া হদুন মরতফোয়াইন্দল্লাই বড় নিয়ামত। ومن آياته أن خلق لكم من أنفسكم أزواجا لتسكنوا إليها. আল্লাহর নিশানাত অক্কলর ভিতরে, নিশানাত বেশি অক্কল আছে দে এর ভিতর মাইয়াফোয়াইন আল্লাহর নিশানাতর ভিতর। কেন? মাইয়াফোয়াইন্দরে মরতফোয়াইন্দল্লাই বানাই দিয়ে, মরতফোয়াইন্দরে মাইয়াফোয়াল্লাই জুর বানাই দিয়ে কেল্লা হই ফারো না? لتسكنوا إليها. একজনে আরেকজনর ইক্কা চাইয়েরে দুনিয়ার মাঝে শান্তির সাথে জীবন গরিবাল্লাই আল্লাহ পাকে মাইয়াফোয়াল্লাই মরতফোয়া, মরতফোয়াল্লাই মাইয়াফোয়া বানাই দিয়ে। শান্তির সাথে জীবন গরিবাল্লাই। ইয়াত এন্দিল্লা ন। কেন যার যার মনে যেন মনে হয়। দুয়া ফোয়া লই, উগ্গুয়া ফোয়া লই, বউরে ছাড়ি ফেলাইয়ে। মাইয়াফোয়া, ঘরত্তুও দুঁরাই দিয়ে বড় বাড়িত্তুন, ভাইয়াইন আছে দে বেগ্গুন জুদা অই গিয়ে গই। বাফও বুড়া অই গিয়ে গই, রথ ন চলের। মাইয়াফোয়া হদ্দে জামাইয়ে তো ছাড়ি ফেলাইয়ে, ইয়া কেন গইত্তাম? উগ্গুয়া ফোয়া, দুয়া ফোয়া লই বাজারে বাজারে মাগের গই। ফরিয়াদ দুয়ারে দুয়ারে মাগের গই। মাইয়াফোয়া হদ্দে, ও আল্লাহ, জীবনর মাঝে হনো মরতফোয়াইন্দে আঁরে ন দেকে। আঁই এত্তর মাঝে বিয়া গরিলাম, আঁর কোয়ালর মাঝে উগ্গুয়া জামাই ফাই দিবা। বেশি বড় গুস্সাওয়ালা মানুষ, আল্লাহ ন চিনে দে মানুষ। এক্কান সাধারণ কসুরির জরিয়া আঁরে ছাড়ি ফেলাইয়ে। রব্বুল আলামিন, যেদুন মরতফোয়াইন আঁরে দেকিবো, রব্বুল আলামিন, ইনত্তু এক বরাত, এক বরাত গুনারে আঁর জামাইরে দিয়া ফরিবো। ও মুসলমানর জওয়ান অল, আঁই এদ্দে যদি মাইয়াফোয়ারে ছাড়ি ফেলাই দিলে, মাইয়াফোয়া ইবা যদি বেপর্দা চলে দইলে, আঁই এদ্দে অনত্তুন ডাবল ডাবল গুনাহ অইবো। কিয়া? তুঁই ইবার লই জীবন ন গরিলে বিয়া হনে গইত্তো হইয়ে? মাইয়াফোয়াইন বানাইতে তো হামাকা কসুরি থাকিবো। মাইয়াফোয়াইন্দত্তুন বানাইয়া বানাইতে এনগরি বানাইয়ে দে। আল্লাহ পয়গম্বর ফরমাদ্দে, إن المرأة خلقت من ضلع. আল্লাহর পয়গম্বর ফরমাদ্দে, মাইয়াফোয়াইন বানাইয়ে দে বলে বাঁ আতির ঢাকর এব্বে উঅরর বেহাড্ডিত্তুন, বেহাশিস, যেইল্লা উজু গইত্তো চাইবো সগ্গুই বাঁই যাইবো। মাইয়াফোয়ারে বানাইয়ে দে বেহা, হামাকা এক্কান ন এক্কান টেরা আদত থাকিবো। ফেরা আদত ইয়ান যদি তুঁই এন্দিল্লা উগ্গা মাইয়াফুয়া বিয়া গইজ্জো দে অইলে, হিয়ানর উঅরে সবর গরা ফরিবো। সবর গইজ্জো দে অইলে মাইয়াফুয়া মরতফুয়া, ও মরতফুয়া জাতি অল, আল্লাহ বলে হেন্দিল্লা মরতফুয়ারে আল্লাহ হায়াতে তৈয়বা দান গরিবো। আলহামদুলিল্লাহ। হায়াতে তৈয়বার মানি দুনিয়ার মাঝে চলিতে মানুষ ইবাত্তুন টেনশন গরা ন ফরিবো। ফুয়াইন চুরি লইবো ফাল্লা, টুকাই নিবো ফাল্লা, কিডন্যাপ গরিবো ফাল্লা, টেনশন গরা ন ফরিবো। যে ঘরর মাঝে বউ জামাই মিলি থাইবো। কিয়া? বাজো ফুয়াইন আছে দে, ঘর ইয়ানর মাঝে গলিতে মন ন হয়। কিয়া? আঁই ডঁর অই বাদে আঁর মারে যদি বাবায় মারে দে অইলে আঁর মন তো ঘর ইয়ানত কিয়ল্লা গলিতাম আঁই? এন হই বাজো ফুয়াইন দে আছে, কিয়া? বউ জামাইর দরমিয়ানর মাঝে চলি ন জানর জরিয়া ফুয়াইন দূরে দূরে যাগই। ও মুসলমান মাইয়াফুয়া মরতফুয়া, আঁই এদ্দর যদি ভালা গরি জীবন গরিতাম, হায়াতে তৈয়বার মালিক বনিতাম। এতল্লাই আল্লাহ ফরমাদ্দে মাইয়াফুয়ারে বানাইয়্যে দে মরতফুয়াইনদর শান্তিল্লা। লিতাসকুনু ইলাইহা, মরতফুয়ায়ে মাইয়াফুয়াত্তুন ফায়দা হাসিল গরিবো, মাইয়াফুয়ায়ে মরতফুয়াত্তুন ফায়দা হাসিল গরিবো। কেন চঅ, মাইয়াফুয়ায়ে নিজর বাফরে ছাড়ি, মারে ছাড়ি, ভাইয়রে ছাড়ি, ফাইজ্জা আইজ্জা ছাড়ি, অনর লই জীবন গরিবল্লা, জীবনর মাঝে অনরে ন দেখে, মাইয়াফুয়া হিজরত গরি আইস্যে দে তোঁয়ার মুখ চাইয়েরে, এন্দিল্লা মাইয়াফুয়ারে যদি কদর গরো দে অইলে, আল্লাহ পাকে আঁই এদ্দে অনরে হায়াতে তৈয়বা দান গরিবো। আলহামদুলিল্লাহ। মাইয়াফুয়া চাইতো বুলি ঘরর মাঝে থাই ফাইত্তো। হামাকা তো বিয়া গরার এন হইয়েরে, ফসিঙ্গুল্লা মাইয়াফুয়া উগ্গা ফুক্কুল্লা মরতফুয়ারে বিয়া গরি ফেলাইয়্যে। দেশত্তে ছাড়িয়েরে ফুক্কুলর হাড়িত যারগই, ফুক্কুলর হাড়ির মাইয়াফুয়া উগ্গা ফসিঙ্গুল অই যারগই বাফ-মা ছাড়ি, অনর লই জীবন গরিবল্লাই, অনে যদি ভালা গরি জীবন গরো দে অইলে, আল্লাহ পাকে আঁই এদ্দে অনরে হায়াতে তৈয়বা দান গরিবো। যে ঘরর মাঝে হজিয়া ফসাদ গরিবো, ঘর ইয়ানর মাঝে বলে মওত ফইজ্জন্ত শান্তি ন আইবো, মরা ফইজ্জন্ত শান্তি ন আইবো। আঁই এদ্দে অনর জরিয়া আঁরার নসল হুগুরা গারা ফুয়াইন আছে, হরাফ অই যাইবো। ওয়া জাআলা বাইনাকুম মাওয়াদ্দাতাও ওয়া রাহমা। একজনরে আরেকজনে দেখিলে হত আদর দয়া গরে। ওয়া জাআলা বাইনাকুম মাওয়াদ্দাতাও ওয়া রাহমা। আল্লাহ ফরমাদ্দে, আঁই তারার দরমিয়ানর মাঝে এন ভাবে মহব্বত দিলাম, মহব্বত বাড়াই দিলাম দে, একজনরে ন দেখিলে আরেকজন থাকি ন ফারে, এন গরি মহব্বত দিলাম। মাইয়াফুয়াত্তু মরতফুয়াল্লাই, মরতফুয়াত্তু মাইয়াফুয়াল্লাই, ওয়া রাহমা, আর রাহমত দিলাম। মাওয়াদ্দা হদে জোয়ান হালে, রাহমা হদে বুড়া হালে। জোয়ান হালে মাইয়াফুয়া এদ্দে মরতফুয়া, একজনরে চাই চাই আরেকজনে খুশি আয়াশি গরিবো। বুড়া হালে যাই একজনরে চাইয়েরে আরেকজনে রাহাম গরি গরি জীবন হারাইবো। এন গরি আল্লাহ পাকে মাইয়াফুয়াল্লাই মরতফুয়ারে, মরতফুয়াল্লাই মাইয়াফুয়ারে আল্লাহ পাকে আঁই এদ্দে অনল্লাই বানাইয়্যে। এতল্লাই লিতাসকুনু ইলাইহা, শান্তি তলব গরিবল্লা। ইয়াতে শান্তি নাই, অশান্তি। বাজো মাইয়াফুয়াইন আছে দে, ও বাজি, তোর বাফ আইয়ের দে, তোর এন হই বাজো মাইয়াফুয়াইন দে ডরা। এহন হারে মারে, হারে ধরে হই ন ফারন, আজরাইলর হালত ভাই আইয়ের, হারে ঘুষি মারি ফেলাই দে হই ন ফারন তিয়াত্তুন, এন হই ফুয়ার বতে ফুয়ায়ে, ঝিয়র বতে ঝি, মার বতে মায়ে ডরা। কিয়া? মানুষ ইবায়ে কেনগরি জীবন গরা ফরি ন জানে। ইয়ান এদ্দুরর মাঝে ফুয়া উগ্গা জোয়ান অইয়্যে, হডে গোসল ফরজ, তায়াম্মুম ফরজ, কিচ্ছু ন জানে, বিয়া গরাই দি। বিয়া গরাই দিলে দুনিয়ার হাম যিন ন জানিবো ন যাকগই। গোসলর ফরজ ন জানিলেও, তায়াম্মুমর ফরজ ন জানিলেও, নমাজর ফরজ ন জানিলেও, নমাজ ফরদে কেনগরি ন জানিলেও, কিন্তু জীবন কেনগরি গরে ইয়ান জানে কিন্তু ফুয়াইন্দে। জীবন গরদে জানিলে তো বউ উগ্গা আনি দি ফেলে তো। মাইয়াফুয়াইন এন্দিল্লা বাফ-মাত্তু হক দে মরতফুয়াইন্দর উঅরে, ফুয়াইন্দর উঅরে। ভালা গরি উগ্গা বিয়া গরন, ফুয়াইন্দর এলম শিকন, কেন এলম, বউ ইবারে কেনগরি চলাইবো, ইবারে লালন ফালন কেনগরি হানা দিবো, এন্দিল্লা হানা হোরাক কেনগরি দিবো, ঘর কেনগরি দিবো, ইন বেগ্গিন বাফ-মাত্তু শিকা ফরিবো। মাইয়াফুয়াই বলে কিভাবে জীবন গরিবো, এন্দিল্লা এলম শিকা ফরিবো নিজর ফুয়ারে। ইয়াদ্দুর বিয়া গরাই দি ফেলে দি। হদ্দিন না ফুয়াইবে মাইয়াফুয়া জোয়ান হিসাবে 1 বছর 1.5 বছর জীবন গরি, ইতে তো বিয়া গইল্লে কেনগরি জীবন গরে দে ইয়ান ন জানে। বছর 1.5 বছর বাদে এলম ন জানে দে ফোয়া ইবায় বউঅর কিমত ন বুঝি বউঅ ছারি ফেলের, বেশি নাই? এতাল্লাই বিয়া গরিতে নিজর ফোয়াইন্তরে এলম শিকা ফরিবো। মেসাল, এন ইতিহাসত আছে না, হনো মাস্টর সাফে, 10 ক্লাসটা মাস্টর, আষ্ট ক্লাস ফইজ্জে, ছ ক্লাস ফইজ্জে, বহমপক্ষ দুনিয়া বেলম অইলেও, উগ্গুয়া ফোয়ায় হাফেজ অইয়ে, আলেম অইয়ে, আলেম হাফেজ মাস্টরে, এন হনো ইতিহাস আছে নে, বউ ছাইজ্জে নে এন্দিল্লা? সাস নাস। এন্দিল্লা হম বেশি। কিয়া? তার ভিতরে দুনিয়াবি এলম অক, আখেরাতর এলম অক, এলম আছে দে ইয়ানর খাতেরে। আল্লাহ রব্বুল ইজ্জতে ইবারে এন এক্কান গিয়ান দিয়ে, ইবারে এলম ফইজ্জে দে তাল্লাই বউ লই কেনগরি জীবন গরিবো, ইয়ান শিকি ফাইজ্জে, এলম আছে দে তাল্লাই। ও মুসলমানর জোয়ান অল, মুরব্বি মা বইন অক্কল, এন্দিল্লা কিনো যেদুন আঁরার মুরব্বি কেরাম অক্কল আছি, নিজর ফোয়াইন্তরে বিয়া গরাইতে এক লম্বরর মাঝে এলম শিকা ফরিবো। এলম শিকা ফরিবো। ন শিকিলে ইতে আসমানর তারা, জমিনর নারা, এদুন তালাক দিবো। তালাক দিলে কেন দিতে ন জানিবো। এতাল্লাই বিয়া গরাইতে নিজর ফোয়াইন্তরে এলম শিকা ফরিবো। এলম শিকা বাদে যেত্তম মানে বিয়া গরাই দিবা, বউঅর লই সুন্দর গরি ভালাইর বর্তা গরিবো। ভালাইর বর্তা গরদ্দে অইলে তারার দরমিয়ানর মাঝে আল্লাহ পাকে হায়াতে তৈয়বা দান গরিবো। লিতাসকুনু ইলাইহা, একজনে আরেকজনত্তুন শান্তি তলব গরি ফারিবো। ও মুসলমান ফর্দানশীন মা বইনাইন অল, আঁই এদ্দে অনত্তু যদি জন্নত ফাইতে মনে হদ্দে অইলে জামাইর খেদমত গরা ফরিবো। এন্দিল্লা জামাইত্তুন বউঅরে কদর গরা ফরিবো। দুনি ফাটি যদি আহলাকি বর্তাও গইজ্জে দে অইলে, আহলাকর সাথে জীবন গইজ্জে দে অইলে, দুনি ফাটি জন্নতত যাইয়ুম। এক বউ জামাই বলে জুনাব ফইজ্জে, রাতিয়ানে বইয়রে গল্ফনা গরের। জামাইয়ে হদ্দে বলে, তুইও জন্নতি, আঁইও জন্নতি, তুইও জন্নতি, আঁইও জন্নতি। বউ হদ্দে, কিয়ানকা জন্নতি অইতা? হদ্দে, আঁর দিক্কা উগ্গুয়া সুসুইক্কা হালা মাইনষরে তুই বিয়া গরি কারুনর বলর মতো মাইয়াফোয়া। আঁই উগ্গুয়া সুসুইক্কা হালা মরদফোয়ারে বিয়া গরি সবর গইজ্জি দে তাল্লা। সবরর বদলার মাঝে তুই মাইয়াফোয়ারে আল্লাহ জন্নত দিবো। তুই মাইয়াফোয়ারে আল্লাহ পাকে জন্নতর মাঝে দাখিল গরিবো। সবর গইজ্জে দে তাল্লাই। হনে হদ্দে? মরদফোয়ায়ে। এতলর মাঝে মরদফোয়ায়ে হদ্দে, মাইয়াফোয়া, আঁই কেল্লা জন্নতত যাইয়ুম হইদ্দে হই ফারন নে? তোর দিক্কা উগ্গুয়া নেককার মাইয়াফোয়া আঁই বিয়া গরি ফাইজ্জি দে তাল্লাই আল্লাহ পাকে আঁরেও জন্নতত দিবো। তুই সবর গরদ্দে আল্লাহ তোরে জন্নতত দিবো। আঁই নেককার মাইয়াফোয়া বিয়া গইজ্জি দে তাল্লাই আল্লাহ পাকে তোঁয়ারে জরিয়া বানাই আঁরে জন্নতত দিবো। লিতাসকুনু ইলাইহা ওয়া জাআলা বাইনাকুম মাওয়াদ্দাতাও ওয়া রাহমা। আল্লাহ তাবারাকা ওয়া তাআলায়ে মাইয়াফোয়াইন্তরে বানাইয়ে দে মরদফোয়ার শান্তিল্লা, মরদফোয়াইন্তরে বানাইয়ে দে মাইয়াফোয়ার শান্তিল্লা। শান্তিল্লা যেত্তম মানে বানাইয়ে, আঁই এদ্দে অনত্তুন শান্তির সাথে জীবন গরা ফরিবো। জীবন যদি গরিদ্দে অইলে আল্লাহ পাকে আঁই এদ্দে অনরে হায়াতে তৈয়বা দান গরিবো। আলহামদুলিল্লাহ। ও মুসলমানর ফর্দানশীন মা বইনাইন অল, অনরাত্তু জন্নত ফাইতে এব্বে শরত, হনো উগ্গুয়া মাইয়াফোয়ায় বলে তিন্নান হাম গরিবো। হঅন হাম? তিন্নান। মাইয়াফোয়া ইবাত্তুন জন্নতত যাইতে হনো বাধা ন থাকিবো। এক লম্বর মাঝে ফাঁচ ওয়াক্ত নমাজ ফরন। কি ফরন? ফাঁচ ওয়াক্ত নমাজ ফরন। দুই লম্বর মাঝে যাইয়রে নিজর স্বামীর এতাআত গরন। তিন লম্বর মাঝে যে মাইয়াফোয়ায়ে স্বামীর এতাআত গরি গরি ফর্দার সাথে চলিবো, মাইয়াফোয়া ইবা জন্নতত যাইতে হনো বাধা ন থাইবো। ও মুসলমানর মাইয়াফোয়া, মরদফোয়া, ও ফর্দানশীন মা বইনাইন অল, জন্নত যদি ফাইতে মনে হদ্দে অইলে আঁই এদ্দে অনত্তুন মাইয়াফোয়াইন্দত্তুন নিজর স্বামীর এতাআত গরা ফরিবো। মরদফোয়াইন্দত্তুন যদি জন্নত ফাইতে মনে হদ্দে অইলে, আঁই এদ্দে অনত্তুন উগ্গা নেককার মাইয়াফোয়া বিয়া গরা ফরিবো। হনো উগ্গা মাইয়াফোয়া জামাইর এজাজত ছাড়া যদি ঘরত্তু বাইর অইয়ে দে অইলে, আল্লার পয়গম্বরে ফরমাদ্দে, নাসাই শরীফর মাঝে হাদিস ইবা আইন্যে, قال رسول الله صلى الله عليه وسلم: أيما امرأة استعطرت فمرت على قوم। মাইয়াফোয়াইন্দর ভিতরে হনো মাইয়াফোয়ায় ঘরত্তুন জামাইর হতা ন মানি, আতর সেন্ট বাইর গরি ডলিয়ার মাঝে ঘরত্তু যদি বাইর অইয়ে দে অইলে, ليجدوا من ريحها, এন হদুন মানুষ অল, এন হদুন মাইনষর এন্তু যাদ্দে মাইয়াফোয়ায় আতর সেন্ট মাজিয়রে, যেদুন মরদফোয়াইন্দর ঢাকত্তু যার, মরদফোয়াইনুন বেগ্গুনে মাইয়াফোয়ার খুশবু ফার, আতর দিয়ে দুয়া, খুশবু দিয়ে দুয়া, এ খুশবু ইন মরদফোয়াইন্দে ফার। ও মাইয়াফোয়া, অনে যদি ঘরত্তুন আতর মাজি সেন্ট মারি, ঘরত্তু যদি বাইর অই চাইরমুয়া যর, লামার বাজার যর দে অইলে, রাস্তার দুই ঢাকত্তুন যেদুন মাইনষে তোঁয়ার আতরর খুশবু ফাইবো। আল্লার পয়গম্বরে ফরমাদ্দে, فهي زانية, এদুন মাইনষর লই জেনা গইল্লে যেদিন গুনা, মাইয়াফোয়া ইবাত্তুন হেদিন গুনা অইবো। নাউজুবিল্লাহ মিন জালিক। ও মুসলমানর মাইয়াফোয়া, অনে জামাইর হতা ন মানি ঘরত্তু বাইর অইবা, আতর মাইজ্জো দে অইলে, ডলিয়ার মাইজ্জো দে অইলে, ইন যেদুন মরদফোয়াইন্দে খুশবু ফাইবো, এদুন মরদফোয়াইন্দে জেনা গইল্লে যেদিন গুনা, মাইয়াফোয়া ইবাত্তুন হেদিন গুনা অইবো। মাইয়াফোয়াইন্দে সেন্ট মারন্নান, সেন্ট দন্নান জায়েজ নাই। কিন্তু নিজর জামাইয়ে হদ্দে অইলে, ও বিবি, তো তোঁয়ার হাঁছে আইতে সেন্ট মারি আ ফরিবো বিছানার মাঝে। এন হই যদি জামাইয়ে অর্ডার গরেদ্দে অইলে, মাইয়া মরদফোয়ার দিল জুইল্লাই, জামাইর দিল খুশি গরিবাল্লাই, ও মাইয়াফোয়া, তুই আতর দে সেন্ট মাজি ফারিবি জামাইর রজামন্দিল্লাই, নইলে বার কুলে নেলিবার সত সেন্ট দে ডলিয়ার মলিয়ার মাজি ঘরত্তু বাইর অই ন ফারিবা। অনে যদি ঘরত্তু বাইর অই দিলে জামাইর হতা ন মানি, হায়াতে তৈয়বার মালিক ন বনিবা। জামাইত্তুন তোঁয়ার, জামাইরে আল্লাহ পাকে তোঁয়ার উঅত্তুন মুহাব্বত তুলি ফেলাইবো। তুঁই জীবনভর মরদফোয়া ইবার লই জীবন গড়ি ন ফারিবা। কিয়া? আল্লাহ পাকে এন এক্কান নিফরত গলাই দিবো তোঁয়ার উঅরে। যে মাইয়াফোয়ায়ে জামাইর হতা মানিবো, মাইয়াফোয়া ইবারে জামাইত্তুন হইল্লা হাডি হাবা ফেলাইতো মনে হইবো। যে মাইয়াফোয়ায়ে জামাইর এজাজত ন মানিবো, মাইয়াফোয়া ইবা যদি এন্দিল্লা আসমানর তারার মতো সুন্দর অইলেও মরদফোয়াত্তুন দেইতো মনে ন হইবো। যার নাকি আহলাক সুন্দর অইবো, মাইয়াফোয়া ইবার চাইরো ঢাক সুন্দর অইবো। আহলাক যাত্তু থাকিবো দুনিয়ায় তার অইবো। এতাল্লাই মাইয়াফোয়াইন্দত্তুন মরদফোয়াইন জামাইর খেদমত গরা ফরিবো। জামাইত্তুন বউঅরে কদর গরা ফরিবো। দুনি ফার্টি যদি এত্তেফাক ন ফা গিয়ে দে অইলে, এত্তেফাকর সাথে জীবন গড়দ্দে অইলে, এ তারার দরমিয়ানর মাঝে আল্লাহ পাকে হায়াতে তৈয়বা দান গরিবো। হায়াতে তৈয়বা আল্লাহ পাকে দান গরিবো। হনো উগ্গা মাইয়াফোয়ায়ে যদি জামাইর হতা ন মানি, জামাইয়ে হদ্দে, মাইয়াফোয়া, আঁরে এক্কা টাইম চিবি দঅ গাই, গা বেশি সিসিয়ার। ও মাইয়াফোয়া, নাফরমান মাইয়াফোয়া, তোঁয়াল্লাই বুলি ন যে মরদফোয়া হালা চুল ফাগাই ফেলেদ্দে, ডিএসইর হাজ গরিবো নে, সিমেন্টর হাজ গরিবো নে, ইট বইবো নে, গাড়ি চালাইবো নে, এন্দিল্লা ফেলিয়ার বইবো নে, ইন বেগ্গিন গরেদ্দে তোঁয়ার সম্মানল্লাই। সম্মানল্লাই যেত্তর মাঝে মরদফোয়া জোয়ান ন চার, জোয়ানিরে ন চার, ও মাইয়াফোয়া, তোঁয়াত্তুন জামাইরে বেশি কদর গরা ফরিবো। ফাইল্লে জামাইরে গরম ফানি দি গোসল গরাইয়ো। আহার কেন নেককার। আঁর হুজুর বলে একদিন এক জাগাত তবইল্য গিয়ে দে রে, পয়গাম্বররে, মক্কার সরজমিনর এন্দিল্লা গান্ডু অলে রসুলরে বলে দলা মাইত্তে মাইত্তে সাদা গঞ্জি বলে রসুলর ফিডর মাঝে লাগি গিয়ে গই। সাদা গঞ্জি গাত দিয়ে দে রসুল ইবা রক্ত লই মিক্স গরি একেবারে গার লই বাজি গিয়ে গই। ঘরর মাঝে আইস্যে। আঁরার মা অক্কলর ভিতরে বেশি উগ্গা আঁরাত্তু মা আছিল, ইবার নাম আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা। বেইন্না ফজরত আসরর শেষর মাঝে পয়গাম্বররে বলে গোসল গরাইবল্লাই নেলাইয়ে, লুড়ি ফাড়র মাঝে বোয়া গরাইয়ে, এক্কান ফাড়র মাঝে বোয়া গরাইয়ে। বোয়া গরাইদ্দে সমর মাঝে, ফাড়র মাঝে বইয়েদ্দে সমত আঁরার মার বলে ঠেঙর বুজ্জল উগ্গা ফাড়র তলে গইল্লে গই। আঁর পয়গাম্বর বলে বেশি ওজন আছিল, ভারী আছিল। একেবারে বইস্যে মাত্তর বুজ্জল যিবা আছে ইবা বইবার সাথে সাথে দুই ভাগ অই গিয়ে গই ফাড়িয়রে। এন ভাবে রক্ত যাদ্দে, টনটনাদ্দে। আম্মাজান আয়েশা সিদ্দিকায়ে ডলি ডলি গোসল গরাই দের। চোগর ফানির ফুড়া উগ্গা বলে চোগর ফানি ফরি ফরি আঁরার হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর ফিডর মাঝে ফইজ্জে, গোসল ন গরাইবার আগে। ওমা, গরম ফানি হন্তু ফইল্লো? সাদ্দে আঁর মায়ে হাঁদের। আম্মাজান আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা হাঁদের। ওমা, অনে কা হাইন্ত লাইগ্গন? হদ্দে আঁর বুজ্জল্লা ফাড়র তলে গইল্লই দে। ওমা, তই আঁরে এত্তর ন হবি নে? ইয়া রাসূলুল্লাহ, অনরে যদি আঁই হইদ্দে অইলে, অনত্তুন বইড়াত্তু উড়া ফরিবো। বইড়াত্তু যদি উড়দ্দে অইলে অনর গার মাঝে বেথা আইস্যে দে দুখ ফাইবা। অনে যদি দুখ ফদ্দে অইলে দিলর মাঝে দরদ আইবো, হষ্ট আইবো। অনত্তু হষ্ট আইদ্দে অইলে আল্লাহ নারাজ অইবো। আল্লাহ যদি নারাজ অইদ্দে অইলে আঁই আয়েশার জন্নত ফনর হনো রাস্তা ন থাইবো। এতাল্লাই আঁই অনর ফাড়র তলে গইল্লে দে ইয়ান ন হইদি। লিতাসকুনু ইলাইহা ওয়া জাআলা বাইনাকুম মাওয়াদ্দাতাও ওয়া রাহমা। কেন মুহাব্বত, ফাড়র তলে অল গইল্লই দে ওয়া, আঁর পয়গাম্বরর দিল নারাজ অইবো বুলি অল ফাড়ি ফেলাইয়ে দিয়ো, তো পয়গাম্বরর দিল নারাজ ন গরে। এ মুসলমানর মাইয়াফুয়া, অনর জামাইল্লা কেন সিআইডির অফিসর মাঝে বিচার দি ফাইজ্জস, অনর জামাইল্লা কেন হেড মাজি, সেড মাজির বিচার দি ফাইজ্জস, এরে 10 জন, 15 জন মাইনষর মুহত্তু শরম দদ্দে ওয়া, জামাইর দিল যে নারাজ অই দিলে, ও মাইয়াফুয়া, তোঁয়াত্তুন জন্নতর মাঝে যা ন ফরিবো। আল্লাহর পয়গাম্বরে 1400 বছর আগে হই গিয়ে দে, أيما امرأة ماتت وزوجها عنها راض دخلت الجنة। মরতফুয়া তোঁয়ার কোয়ালর মাঝে যিবা বাড়িবো বাড়ক, ইবা হাল অইলিও, রাঙ অইলিও, মাস্টর অইলিও, ডাক্তর অইলিও, মল অইলিও, হাফেজ অইলিও, অনর নসিবর মাঝে যিবা আছে ওয়া, ইবার খেদমত গরি, ইবারে রাজি গরি, অনে যদি দুনিয়াত্তু যাই ফাইজ্জো দে অইলে, ও মাইয়াফুয়া, তোঁয়ার ঠিকানা জন্নত। আলহামদুলিল্লাহ। এন মাইয়াফুয়া জামাইর খেদমত গইজ্জে দে অইলে, মাইয়াফুয়াত্তু জন্নতর মাঝে যাইতে হনো বাধা ন থাইবো। যদি মাইয়াফুয়ায়ে যদি এন্দিল্লা কি ন হঅ, মরতফুয়ার নাফরমানি গইজ্জে দে অইলে, জামাইর নাফরমানি গইজ্জে দে অইলে, অনত্তুন জাহান্নামত যাইতে হনো মুশকিল ন অইবো, তোঁয়াত্তুন হামাকা জাহান্নামত যা ফরিবো। কেন? রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর দরবারত, ও মাইয়াফুয়া ফুনি ল শয়তান থাকিলে, হযরত ফাতেমা রাদিয়াল্লাহু তাআলা আনহা লই আলী রাদিয়াল্লাহু তাআলা আনহু লই বেড়াইতো গিয়ে। কিতো গিয়ে দে? বেড়াইতো। যেন্দিল্লা আঁরো বাড়িত, অনরও বাড়িত, জেরফুয়া জামাই বেড়াইতো আইলে মা বাফত্তু কেন খুশি লাগে। বউত কি হবি ওই, ইবা আঁর জামাই নতুন অইয়ে দে। দেইক্কো না কেন সুন্দর। এন হই জামাইর আহলাক ভালা অইলে, অউরত্তু তারিফ গইত্তে গম লাগে। এহন এ জমানার ফুয়াইন যুন জামাই বনে, ইনে বলে অউররে সালাম উদ্দান ন গরে। সালাম ন গরে দে। হদিন জেরফুয়া ন দিবার আগে সালাম গইজ্জি দে, এহন সালাম তালাম গরা ন ফরিবো। জেরফুয়া আঁর আতত আগিয়ে তো। এন হই, বাজুকিয়ে সালাম ন গরে। ইয়াইও জামাইর যদি আহলাক যদি ভালা অদ্দে অইলে, অউরত্তু খুশি লাগে, অউরিত্তু খুশি লাগে। আলী রাদিয়াল্লাহু তাআলা আনহু লই ফাতেমা রাদিয়াল্লাহু তাআলা আনহা বেড়াইতে গিয়ে দে সমত আল্লার পয়গাম্বর মুসল্লার সারাত বই বই বিলাক ধরি ধরি হাঁদের। ওমা, ইয়া রাসূলুল্লাহ, অনে এনগরি কা হাঁইনতে লাইগ্গন? হদে আঁই হাঁদিদ্দে নে, আঁই শবে মেরাজ গেলাম দে এডে, জন্নত সাইর গইল্লাম, জন্নত চাইলাম, জাহান্নাম সাইর গইল্লাম, জাহান্নাম মাঝে গেলাম দে এডে, হদুন মাইয়াফুয়াইন এন দেখিয়া, মাইয়াফুয়াইন্দর উঅরে আজাব দে চলেদ্দে দেখিরার, আঁর চোগর ফানি রাখি ন ফারিদ্দে। এক কিসিমর আজাব গরে মাইয়াফুয়াইন্দর। ওমা, হদে ফইলা তবকার মাঝে যেত্তর মাঝে গেলাম মুসলমান মাইয়াফুয়া মরতফুয়া। আল্লার পয়গাম্বরে ফরমাদ্দে, ও ঝি ফাতেমা, আঁই হাঁদিদ্দে ন গাগা, এহন তোঁয়ারারে বুঝাইতে অইলে তোঁয়ারাও হাঁদিবা। কেন? ফইলা তবকার মাঝে যেত্তর মাঝে গেলাম, উগ্গুয়া মাইয়াফুয়া দেখিলাম দে হদুন মাইয়াফুয়াইন জুড়া লই এনগরি বাঁধিয়রে মুচড়ি মুচড়ি বাঁধি, এন্দিলা জাহান্নামর উঅত্তুন মাইয়াফুয়াইন্দরে আজাব গরেদ্দে দেখিলাম। হস সারা। আঁই জিবরিলত্তু ফুসার গরিদ্দে, জিবরিল, ইন হন মাইয়াফুয়াইন? অইতো ফারে ফাল্লা ইন আঁর উম্মতর মাইয়াফুয়াইন অইত ফারে। জিবরিলে হদ্দে, ইয়া রাসূলুল্লাহ, ইন অনর উম্মতর অ মাইয়াফুয়াইন, অনর উম্মতর অ মাইয়াফুয়াইন, জাহান্নাম মাঝে আজাব গরেদ্দে হন মাইয়াফুয়াইন হই ফারনে? যুনে জামাইর এজাজত ছাড়া আলগা ফুরুষর মুনত্তুন উইদ্দা মাথা যাইবো, জামাইর হক্করে যদি আরেকজনে দাহাইয়ে দইলে, জামাইয়ে যদি মাফ গরি ন দে দইলে, এইল্লা মাইয়াফুয়ারে জুড়া লই বাঁধি জাহান্নামর মাঝে আজাব গরিবো। জুড়া লই বাঁধি মাইয়াফুয়ার মাথার চুল অইতে ঠেঙর তাল্লু ফইজ্জন্ত বেগ্গুন মরতফুয়াইন্দর হক। এডে আজারে জোহারর ভিতরত্তুন মাথার চুল যদি দাহাইয়ে দইলে আলগা ফুরুষরে, জামাইত্তু দেখিয়রে নাফসন্দ লাইগ্গে দইলে মাফও গরি ন দে। ও মাইয়াফুয়া, তাহাজ্জুদ ফইল্লে ফরো গই, এশরাক ফইল্লে ফরো গই, দুহার নমাজ ফইল্লে ফরো গই, ফাঁচ ওয়াক্ত নমাজ ফইল্লে ফরো গই, মাইকর মাঝে টিঁয়া দিলেও দো গই, তোঁয়ার হনো এবাদত কবুল ন গরিবো, তোঁয়াত্তুন জাহান্নামর মাঝে যা ফরিবো। জামাই নারাজ অইলে দুই নম্বর তবকার মাঝে গেল, চাদ্দে হদুন মাইয়াফুয়াইন দুধ লই টাকি বরকি ঢুকাই দিরে এনগরি জাহান্নামর মাঝে বলে সেকের। আল্লার পয়গাম্বরে ফুসার গরের, ও জিবরিল, ও হন মাইয়াফুয়াইন? এনকে হতা? ও দোন হন মাইয়াফুয়াইন হই ফারনে? যুনে জামাইর এজাজত ছাড়া আরেক ঘরর ফোয়ারে দুধ দিবো, নাই নাই? আঁত্তু বইন আছে, অনত্তু বইন আছে। ভাইয়ত্তু উগ্গুয়া মরতফুয়া, বইনত্তু উগ্গুয়া দের ফোয়া মরতফুয়া। বেড়াইতে আইস্যে মাত্তর জামাইর এজাজত ছাড়া বউসি যদি ননদর ফোয়ারে দুধ দিয়ে দইলে, বেগানার ভিতরত্তু হইদ্দি। এন্দিল্লা ননদে যদি বউসর ফোয়ারে, ভাইফুতরে দুধ দিয়ে দইলে জামাইর এজাজত ছাড়া, জামাইত্তু যদি অশান্তি লাইগ্গে দইলে, অশান্তি লাগি যদি মাফ গরি ন দে দইলে, এ মাইয়াফুয়া, ইয়ানর জরিয়া আল্লাহ পাকে দুধর ভাঁড়র মাঝে বলে জাহান্নামর বরকি গলাই দি মাইয়াফুয়ারে জাহান্নামর মাঝে আজাব গরিবো। কিয়র এজাজত ছাড়া দুধ দিলে? জামাইর এজাজত ছাড়া। হনো উগ্গুয়া মাইনষত্তুন মাইয়াফুয়াইন্দর দুধ লাগের চোগত দিবাল্লা। ডাক্তরে হইয়ে দে তুঁই অল্ফ গরি দুধ খাইলে গম অই যাবা গই। এন হই মাইয়াফুয়াইন্দর দুধ খাইলে অথবা মুসলমানর দুধ খাইলে গম অই যাবা গই, এন হইয়ে এক ঘরত যাইয়েরে তোঁয়াত্তু হদে অল্ফ গরি দুধ দঅ না জামাইল্লাই। এন হই যদি দুধ মাইগ্গে দইলে ফটাফট দুধ ন দিয়ো। হনকিয়া এন্দিলা দুধ মাগিলে জামাইর এজাজত লাগিবো। জামাইর এজাজত ছাড়া কিচ্ছু দি ন ফারিবো। এক সাহাবি রসুলর দরবারত গিয়ে, আবু সঈদ খুদরি বইড়া, ইয়া রাসূলুল্লাহ, অনর হাঁছে আইস্যি দে। উগ্গুয়া মাইয়াফুয়া যাই হদ্দে, "আসসালামু আলাইকুম ইয়া রাসূলুল্লাহ। আঁই অনর হাঁছে আইস্যি দে, আঁর জামাইর নাম অইলদে সফওয়ান ইবনে মুআত্তাল, সফওয়ান। আঁর জামাই সয়া ফাঁসল বইয়ে ফান সোয়ার মাইজ্জে দে। এ হতাগান অনরে বিচার দিবল্লা আইস্যি দে, বিচার ইয়ান গরি দিয়া ফরিবো।" এ মাইয়াফুয়া, চেতন থাকিলে ফুনি ল। ফাঁসল বইবন সোয়াল মাইজ্জে দে সফওয়ান ইবনে মুআত্তলে নিজর বিবিরে। রসুলর দরবারর মাঝে হাজির গইজ্জে, এ সফওয়ান, তোঁয়ার বিবিরে এনগরি ফাঁসল বইবন সোয়াল মাইজ্জো? ইয়া রাসূলুল্লাহ, আঁই বিয়া গইজ্জি দে, আঁই আইজো জোয়ান। হদ্দে জোয়ান অইলে কেন দে? জোয়ান অইলে কেন দে, তুই বিয়া গইল্লে কেন দে? হদ্দে আঁই বিয়া গইজ্জি দে, মাইয়াফোয়ারে আঁর শান্তিল্লাই গইজ্জি দে। হদ্দে মাইয়াফোয়া ইবায় আঁর এজাজত ছাড়া রোজা ধরি ধরি থাকে, যে হনো টাইমর মাঝে নামাজ ফরি ফরি থাকে, রাইতত অক, দিনত অক, আঁরে বিছানার মাঝে ডাকিলে বিছানাত ন আইয়ে, নামাজ ফরে, রোজা ধরে, এবাদত গরি গরি থাকে। আর এদ্দিন আঁত্তু জরুরত ফুরা গইত্তো মনে, মাইয়াফোয়ারে ডাকিরে নামাজর নিয়ত বাইন্ধে, আঁই যাইয়েরে রাকে থাই ন ফারি, নামাজর মাঝে সোয়াল মারি দিলাম। আঁই অশান্তি থাই ন ফারি সোয়াল মাইজ্জি দে ইবারে। আল্লার পয়গম্বর ফরমাদ্দে, মাইয়াফোয়া ইক্কা আই, তুই ফরজ নামাজ ফরি বাদে আর আল্লার ফরজ আদায় গরি বাদে সুন্নতে মুআক্কাদা অইতে লই, নফল এবাদত লই, অনত্তু ফরা ফরদ্দে অইলে জামাইর এজাজত লাগিবো। হনো মাইয়াফোয়াইন্দে যদি নফল রোজা থাইক্কে, জামাইয়ে হদ্দে আঁত্তুন তোল্লই জরুরত ফুরা গরা ফরিবো, এন হদ্দে অইলে রোজা ভাঙি ফেলা ফরিবো। জামাইর দিল জুইল্লাই, অনে যদি বছরা বছরি রোজা ধরদ্দে অইলে, জামাই যদি নারাজ অইদ্দে অইলে, তোঁয়ার রোজা আল্লাহ পাকে টোটালে কবুল ন গরিবো। ও মাইয়াফোয়া, জামাই হদ্দে ইবা হত বড় দৌলত। এনগরি হষ্ট গরদ্দে তোঁয়াল্লাই বুলি ননে। তোঁয়াত্তুন জামাইর এজাজত লইয়েরে রোজা থাকা ফরিবো। এন্দিলা নফল এবাদত গরা ফরিবো। ও মাইয়াফোয়া, আল্লার পয়গম্বর ফরমাদ্দে, জামাইর এজাজত ছাড়া যদি হনো কিয়ারে দুধ দিয়ো দে অইলে, অথবা আলগা ফুরুষে দেখে ফান বইস্যো দে অইলে, হেন্দিল্লা মাইয়াফোয়ারে জাহান্নামর বরকি গলাই দি জাহান্নামর মাঝে আজাব গরিবো। 3 নম্বর তবকার মাঝে গিয়ে পয়গম্বরে চাদ্দে বলে হদুন মাইয়াফোয়াইন্দরে আল্লাহ রব্বুল ইজ্জতে এভাবে আজাব গরের। কেন? এন ভাবে আজাব গরেদ্দে মাইয়াফোয়ারে। হদ্দে জিরর মাঝে বলে বরকি গলাই দি, জিরত, জিরর মাঝে বরকি গলাই দি, জাহান্নামর মাঝে আজাব গরেদ্দে দেখার। হডে দিয়ে দে বরকি? জিরত, জিরত। এইন পয়গম্বরে নিজর জোরে বুঝ দেদ্দে। কিতাবর মাঝে আছে দে হতা ইনা। এতর মাঝে জিবরিলে আল্লার পয়গম্বররে ফুছার গরেদ্দে, ইয়া রাসূলুল্লাহ, ইন হন মাইয়াফোয়া? এনগরি জিরর মাঝে বরকি গলাই দি আজাব গরা ফরেদ্দে, ইবা হন মাইয়াফোয়াইন্দর দায়? এতর মাঝে জিবরিলে হদ্দে, ও মুহাম্মদ আরবি, ইন অইলদে অ মাইয়াফোয়াইন, যে মাইয়াফোয়ায়ে জামাই লই তুইতাই ব্যবহার গরিবো, জামাই লই মুখে মুখে মাতিবো, জামাই যদি এন্দিল্লা মাইয়াফোয়ারে এন্দিল্লা মাফ গরি ন দে অইলে, মাইয়াফোয়া ইবারে জিরর মাঝে বরকি দিয়রে জাহান্নামর মাঝে আজাব গরিবো। ইয়ার মাইয়াফোয়াইন্দরে যদি উগ্গা সোয়াল মারিলে, এন্দিল্লা এক্কান হাইম লই বাড়ি মাইল্লে, তোর হাইন্নে, তোর লইন্নে, এন গরি তুইতাই ব্যবহার গরে। ও তুইতাই ব্যবহার গরেদ্দে মাইয়াফোয়া, আল্লার পয়গম্বরে কি ভাষণ দিয়ে ফুনি ল। অনে যদি জামাই লই তুইতাই ব্যবহার গরদ্দে অইলে, মুখে মুখে মাতিলে, ও মাইয়াফোয়া রেডি অই থাক, তোঁয়াত্তুন জাহান্নামর মাঝে যা ফরিবো। 4 নম্বর মাঝে যাইয়েরে, 4 নম্বর তবকার মাঝে গিয়ে হদুন মাইয়াফোয়াইন দেখের, আতে ঠেঙে বলে এনগরি বাঁধি, গদ্দানা লই বাঁধি, মাইয়াফোয়াইন্দরে আজাব গরেদ্দে দেখের। জিবরিলত্তু ফুছার গরের, ইয়া জিবরিলু, উন হন মাইয়াফোয়া? হদ্দে ইন অইলদে অ মাইয়াফোয়া, যে মাইয়াফোয়ারে হদ্দে, ও মাইয়াফোয়া, জামাইয়ে, আঁর এজাজত ছাড়া তোর বাফরে চাইতো ন যাস, ডাক্তারহানাত ন যাস, মার্কেটিং গইত্তো ন যাস, এন হই যদি মানা গরি বাদে, মাইয়াফোয়া ন মানি আদমাই গরি, জামাইর হতা ন মানি বউর বাড়িত গিয়ে গই, ডাক্তারহানাত গিয়ে গই দে অইলে, এন্দিল্লা মাইয়াফোয়া ইবারে হাতে ঠেঙে বাঁধি গুরগুল্লা গরি, দুরুস কুরা ভাঙে ফান এনগরি বাঁধি, জাহান্নামর মাঝে আজাব গরিবো। ও মুসলমানর মাইয়াফোয়া, অনত্তু যদি জন্নত ফাইতো মনে হদ্দে অইলে, নিজে বিয়া গইজ্জে জামাই ইবা গরিব ফোয়া অইলে অক গই, গরিব মাইনষর ফোয়া অইলে অক গই, অনত্তুন জামাইর খেদমত গরা ফরিবো। আঁই অনে যদি জামাইর খেদমত গইজ্জো দে অইলে, জামাইয়ে দোয়া গরে দে অইলে, অনে মরিবার সাথে সাথে আল্লাহ পাকে জন্নতর ফয়সালা গরিবো। জন্নতর ফয়সালা গরিবো দে। হনো উগ্গা মাইয়াফোয়ায় বলে জামাইল্লা বেগ্গুনে দোয়া গইজ্জে, মেসাল, দোয়া গরিবো নামাজ ফরি, মাইয়াফোয়াইন্দে বাফল্লাই, মাল্লাই, ফোয়াল্লাই, তামাম উম্মতে মুহাম্মদিয়াল্লাই দোয়া গইজ্জে, কিন্তু নিজর জামাইল্লাই দোয়া ন গরো দে অইলে, ও মাইয়াফোয়া, তোঁয়ার দোয়ারে বলে আল্লাহ কবুল ন গরিবো। কিয়া? তোঁয়ার জামাইর নাম ন ধরো দে তল্লাই, তামাম দুনিয়ার মাইনষর নাম ধরি ফাইজ্জস, যে জামাইয়ে রইদরে রইদ ন মানি, ঝররে ঝর ন মানি, তোঁয়াল্লাই দুখ গরে দোয়া, ইবাল্লা যদি মসল্লার ছাড়াত বই দোয়া ন গরো দে অইলে, ও মাইয়াফোয়া, তোঁয়ার দোয়ারে আল্লাহ কবুল ন গরিবো। ও মাইয়াফোয়া, তোর জামাইরে এক্কান এইল্লা গেরামর মাঝে হামত দি ফেরাই, মোবাইল চদ্দে মাইয়াফোয়া, ফিল্ম চদ্দে মাইয়াফোয়া, টিকটক চদ্দে মাইয়াফোয়া, তোরে কিয়ে টিকটক চাইয়ে, তোরে কিয়ে ফিল্ম চাইয়ে, তত্তু গরা ফইত্তো দে, ও আল্লাহ, দুই রাকাত নামাজ ফরিয়রে, মসল্লার ছাড়াত বই দোয়া গরিবা দে, ও আল্লাহ, আঁর জামাই বিদেশর মাঝে হামত গিয়ে, গেরামর মাঝে হামত গিয়ে, রব্বুল আলামিন আঁর জামাইরে গাড়ি ঘোড়া এক্সিডেন্টত্তু হেফাজত গরিস, ডাহাইতত্তু বাঁচাস, আল্লাহ যেদুর নাকি ফইসা হামার, অনর মাঝে বরকত দিস, যে জাগার মাঝে গিয়ে আঁর জামাইরে বিয়ারামত্তু হেফাজত রাখিস, এন হই দোয়া গরো দে অইলে, ও মাইয়াফোয়া, তুঁই অইলা দে নেককার মাইয়াফোয়া। ও মাইয়াফোয়া, মরতফোয়া, আঁই এদ্দুর যদি বউ জামাইর দরমিয়ানর মাঝে এত্তেফাক জীবন গরি দে অইলে, ও মুসলমানর মরতফোয়া, মাইয়াফোয়া, আল্লাহ পাকে আঁই এদ্দুনরে হায়াতে তৈয়বা দান গরিবো। কচুরি ফাইয়্যো বুলি এন্দিল্লা একজনল্লা আরেকজনে বিচার ন দিয়ো, মাইনষে তামাশা চাইবো। এতল্লাই হায়াতে তৈয়বা ফাইতো মনে হঅ দে অইলে সবরর সাথে জীবন গরা ফরিবো। এনগরি যদি জীবন গইজ্জি দে অইলে, মাইয়াফোয়ায়ে মরতফোয়ার বশ অইয়ে দে অইলে, মরতফোয়ায়ে মাইয়াফোয়ার বশ অইয়ে দে অইলে, এ আল্লাহ রব্বুল ইজ্জতে তারারে রহম গরিবো। রহম যেতারা ফাইবো, আল্লাহর রহমত যেতারার ভিতরে থাকিবো, তারার দরমিয়ানর মাঝে হাফেজ উডিবো, আলেম উডিবো, বড় বড় মাস্টর উডিবো, যিনরে দুনিয়ার মাইনষে কদর গরিবো, হেন্দিল্লা আলেম হাফেজ অল, মাস্টর অল, আঁই এদ্দে অনর দরমিয়ানর মাঝে আল্লাহ পাকে বাইর গরি দিবো। সুন্দর গরি জীবন গরি দে অইলে। এন্দিল্লা যদি জীবন গরি দে অইলে, এন্দিল্লা জীবন গরেদ্দে মাইয়াফোয়া মরতফোয়াত্তুন যদি মরতফোয়াইন থাকিলে, যুদ্ধর ময়দানর মাঝে গেলেও আল্লাহ পাকে, যুদ্ধত গেলেও আল্লাহ পাকে কামিয়াব গরিবো। وقاتلوا في سبيل الله। ও মাইয়াফোয়া মরতফোয়া, বউ জামাই মিলি, বউ জামাই মিলিয়রে যদি এত্তেফাকরে জীবন গরো দে অইলে, নামাজ ফরো, দোয়া গরো, যুদ্ধর যদি এলান অইয়ে দে অইলে, কাফের অক্কল লই যুদ্ধর এলান অইয়ে দে অইলে, যুদ্ধর এলান গইজ্জে দে অইলে, তারার লই মোকাবেলা গরো। এত্তেফাক অই বাদে, হায়াতে তৈয়বাত মানে জীবন গরি বাদে, আখলাক বানাই বাদে, এলম শিখি বাদে, তোঁয়ারা কাফের অক্কল লই মোকাবেলা গরো গই। وقاتلوا في سبيل الله। ও ইমানদার মানুষ অল, কেমে কেমে জীবন গইল্লে ন অইবো, দোয়ানর সিডত বই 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 তাইলে ন অইবো, দোয়ান গইল্লে ন অইবো, যুদ্ধ গরি গরি নিজর দেশ কেনগরি লদুয়া, ইয়ানর ফিকির গরা ফরিবো। ফিকিরে জিকিরে তেলাওয়াতে নামাজে থাকি দে অইলে, যুদ্ধর ফিকির গরি দে অইলে, আল্লাহ পাকে যেদুন মাইনষে যুদ্ধর ফিকির গরের, এ যুদ্ধর ফিকির গরিয়ারে আল্লাহ পাকে দুনিয়ার মাঝে কামিয়াব গরিবো। বনি ইসরাইলর জমানাত মুসা আলাইহিস সালাম হদ্দে কওমে আমালিকা লই 6 লাখ ফৌজ লই বলে নেইল্লে, 6 লাখ ফৌজ, 6 লাখ ফৌজ। নেইলি বাদে হদ্দে কওমে আমালিকার ডুঁয়া বলে এত আছিল, বেশি ফলমান তারা। যাইতে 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 যুদ্ধর ময়দান ফইজ্জন্ত ফোঁইছ্যে মুসা আলাইহিস সালাম সহ। কওমে আমালিকার যেত্ত মাঝে হাঙ্গামা দেইক্কে, মুসা আলাইহিস সালামর কওমে হদ্দে, আঁরা ন যাই। আঁরা আর ন যাইয়ুম হইয়েরে। মুসা আলাইহিস সালামে হদ্দে, فاذهب أنت وربك فقاتلا إنا هاهنا قاعدون। আরো গদ্দারি গরি কি হইয়্যে ওরা? আঁরা যুদ্ধত ন যাইয়ুম, যুদ্ধর মাঝে যাইতে হইলেও আল্লাহ হইলেও ন যাইয়ুম, তুঁই হইলেও ন যাইয়ুম, তুঁই যা আর তোঁয়ার আল্লাহ লই যুদ্ধ গরো গই, তুঁই যও আর তোঁয়ার আল্লাহ যক, আঁরা ন যাইয়ুম। فاذهب, তুঁই যও, أنت وربك, তুই লই তোর আল্লাহ লই যা গই, আঁরা ইয়র মাঝে বই থাকিয়ুম। এন হই যেত্তর মাঝে নিজে বাদে জাগার মালিক বন লইবল্লা হইয়্যে, জাগা ইয়ানত বই থাইবল্লাই এন হইয়্যে। আল্লাহ পাকে বলে তারা 6 লাখ ফৌজরে 40 বছর ময়দানে তিহ মাঝে ঘুরাই ঘুরাই রাখি দিয়ে। নাউজুবিল্লাহ মিন জালিক। কি ন মানে দে? আল্লাহ ফরমাদ্দে, وقاتلوا في سبيل الله। তোঁয়ারা আল্লার রাস্তার মাঝে জেহাদ গরো গই। যে কাফের অক্কলে তোঁয়ারারে আরকানর জমিনত্তুন নেলাই দিয়ে, পয়গাম্বররে যেন্দিল্লা মক্কাত্তু মদিনা বাইর গরি দিয়ে, আল্লার পয়গাম্বরে যেন্দিল্লা যুদ্ধ গরি নিজর দেশরে স্বাধীন গইজ্জে। ও রোহিঙ্গা মুসলমান মাইয়াফুয়া, মরতফুয়া, আঁই এদ্দে অনত্তিও যুদ্ধ গরি গরি নিজর দেশরে আজাদ গরা ফরিবো। নইলে হনো লাইন নাই। ও মুসলমান মাইয়াফুয়া, মরতফুয়া, বউত জনে এন্দিল্লা হঅর, কেমর মাঝে দল বাঁধি বাঁধি, লেখাফত্তরা গরি গরি, এন্দিল্লা লিডার বনি বনি হনোদিন দেশ ন ফাইবো, ইয়ান ভুল বুঝদ্দে। লিডার বনা ফরিবো আগত্তুন। কেন লিডার? কিচ্ছু হলমে জেহাদ গরিবো, লেখাফত্তর লই, কিচ্ছু মিসিজ দিয়েরে জেহাদ গরিবো, কিচ্ছু তলোয়ার লই গরিবো, কিচ্ছু দেমাগ লই গরিবো, কিচ্ছু দোয়া লই গরিবো, কিচ্ছু নামাজ লই গরিবো, কিচ্ছু মাদ্রাসা লই গরিবো, কিচ্ছু তবলিগ লই গরিবো। ইন বেগ্গিন যেত্তর মাঝে নিজর কওমর ভিতরে ফাআ যাইবো, এর ভিতরত্তুন মুজাহিদ যদি বাইর অই দিলে আল্লাহ পাকে তারারে অবশ্য কামিয়াব গরিবো। এ মুসলমান ভাই বন্ধু অল, যেদুন মাস্টার অক্কল বিদেশর মাঝে রোহিঙ্গাল্লা বাফা চিন্তা গরের, উগ্গা গুরা ফোয়া, লাম্বা শের বলে, মাস্টার শহীদুল্লাহ সাহেব, ইবা লাম্বা শের হই দুনি, উগ্গা গুরা ফোয়া। আলহামদুলিল্লাহ, বিদেশর মাঝে যাইয়েরেও দেশর মহব্বত ন ফরা। আঁই বেশি দোয়া গরি আঁর ভাইয়ল্লা। বিদেশর মাঝে যাইয়েরেও দেশর মহব্বত ন ফরা। 10 ক্লাস ফরক, মৌলই এন্দিল্লা মুফতি মুহাদ্দেস অক, মুফতি মুহাদ্দেসে বুহারি ফরাই ফরাই জেহাদর বছরে এন্দিল্লা তালিবে এলম অক্কলরে জেহাদর তরবিয়া দিবো। মাস্টার অক্কলে যেড়ে ফারে মিসিসে ফারে, লেখাফত্তর ফারে, যেড়ে বিচার দিয়া ফরে এড়ে বিচার দিবো। ইন বেয়াগ্গিন জেহাদর ভিতরে গলিবো। وقاتلوا في سبيل الله। তোঁয়ারা আল্লার রাস্তার মাঝে জেহাদ গরো, হলমে গরো, জুবানে গরো, দেমাগে গরো, এন্দিল্লা AK-47 লই গরো, কাফের অক্কলে মোকাবেলা গরো। এন যদি মোকাবেলা গইজ্জো দে অইলে আল্লাহ পাকে অবশ্য আঁরার দেশরে আঁরার হাতর মাঝে আনি দিবো। এ মুসলমান ভাই বন্ধু অল, ও ফরদানশীন মা বইনাইন অল, আঁই এদ্দনে যদি মুসা আলাইহিস সালামর কওমর নান, মুসা আলাইহিস সালামর কওমর নান, তোঁয়ারা যাগই, আঁরা ন যাইয়ুম, এন হইদ্দে অইলে, তারা যেন্দিল্লা 40 বছর ময়দানে তিহ মাঝে ঘুরাই ঘুরাই রাখি দিয়ে, আঁই এদ্দে অনরেও 40 বছর ন, 50 বছর ন, জীবনভর কেমর মাঝে ঘুরাই ঘুরাই রাখি দিবো। কি ন গইল্লে? জেহাদর আমল ন গইল্লে। এন্দিল্লা মুসলমান ভাইয়াইন অল, কাওয়াল অক্কলেও ফারিবো, এন এন শের ফরিলে জায়েজ আছে। আঁরার শায়ের অক্কলত্তুন যেন্দিল্লা শের ফরিলে কাফের অক্কলত্তুন ডর গলি যাগই, এন্দিল্লা শের ফরিলে, শের ফরি ফরি এন্দিল্লা আমল গরিবো, শের ফরিলেও এন এন শের ফরন জায়েজ, যে শের ফরিলে কাফের অক্কল থরথর হাঁফে, এন শের ফরিলেও, শের ফরিয়াও এন্দিল্লা আল্লার মুজাহিদিন অক্কলর ভিতরে তারা দাখিল অইবো। পয়গাম্বরর জমানার মাঝে 500 কাওয়াল আছিল। ইতারা শের ফরিতো দে শুধু মুজাহিদত্তুন পাওয়ার বাড়িবল্লাই। দুশমন অক্কল বলে এন ভাবে ডরাইতো দে, যে ডরর জরিয়া শের ইন ফুনি ফুনি মোকাবেলা গরিবল্লাই তারাত্তুন শক্তিয়ে ন ধইত্তো। আঁরা যেদুন ক্যাম্পর মাঝে আঁরার ভাইয়াইন্দে আলেম অক্কলে শের আশার ফরর, আলহামদুলিল্লাহ, ইতারা এন ভাবে শের ফরদ্দে, যে শের ফুনিলে এন্দিলা মগ বাগি ন হঅ, মিলিটারি ন হঅ, তারা ফুনি তিত্তির হাঁফের। কাওয়াল অক্কলে শের লইয়েরে গরিবো যুদ্ধ, মাস্টার অক্কলে হলম লই গরিবো, আলেম অক্কলে সবকর মাঝে এন্দিলা তালিবে এলম অক্কলরে যুদ্ধর তরবিয়া দিবো। ইন বেগ্গিন ফা যাই বাদে আরকানর জমিনর মাঝে যদি যুদ্ধ গইত্তো গেলে আল্লাহ পাকে অবইশ্য কামিয়াব গরিবো। ও মুসলমানর জোয়ান, দোয়ানত বই থাকি থাকি ছক্কা খেলা খেলাই দেশর বাফা চিন্তা ন গরদ্দে অইলে, আল্লাহর পয়গম্বরে ফরমাদ্দে, "من لم يغز ولم يحدث به في نفسه مات على شعبة من نفاق." হনো উগ্গা মানুষ যুদ্ধত যাইবার লাই দিলর মাঝে আশা ভরসা ন গরে, যুদ্ধ হনে গরে, ইতারা গরক গই না। যুদ্ধ যেতারা গরের, চাইরগো ফাঁচশো দলে গরের, উগ্গা হতার হতা। গা গা ইতারার দেশ নাকি? আঁরারও দেশ নাই? ইতারার গা গা ন। ও মুসলমান ভাইয়ানর, আঁরারও হক আছে। তারা যেন্দিল্লা হক, আঁরারও হক আছে। তারা যেন্দিল্লা মেহেনত গরের, আঁরাত্তুও এন্দিল্লা মেহেনত গরা ফরিবো। এইল্লা মেহেনত ফা গেলে তই আল্লাহ পাকে আঁরার উঅরে আল্লাহ পাকে মদত নাজিল গরিবো। নইলে ভাইয়েরে ভাইয়েরে দেই ন ফাইজ্জুম, মাইয়াফোয়াইন্দে মাইয়াফোয়াইন্দরে দেই ন ফারিবো, এ দল ও দলরে দেই ন ফারিবো। ইন যে কওমর ভিতরে ফা যাইবো, কওম ইন হনোদিন কামিয়াব ন অইবো। আলহামদুলিল্লাহ, দোয়া গরো। আঁরা যেদুন ভাইয়াইন অক্কল আছি, বেগ্গুন এহন এত্তেফাক, এত্তেহাদ অই যার আল্লাহ দিলে। আনকরিব টাইমর ভুতরে ইনশাআল্লাহ, সুম্মা ইনশাআল্লাহ, আরকানর জমিন আঁরার হাতর মাঝে আইবো। নিয়ত গরদ্দে অইলে। ইয়া বউত কিয়া হঅ, ইতারারে গালি গুলি গইত্তো চা। আল্লাহর রাস্তার মাঝে যুনে নাকি মেহেনত গরের, তারারে গালি গুলুস ন গইজ্জো। ولا تقولوا لمن يقتل في سبيل الله أموات. ও মানুষ, আল্লাহর রাস্তার মাঝে যেদুন মারা হার, হাডা হার, ইনরে তোঁয়ারা মইজ্জে বুলি ন হইয়ো, بل أحياء, ইতারা জিয়াতা, ولكن لا تشعرون, আঁরা ন দেখিদ্দে। তারা জিয়াতা নি, আঁরাত্তু লুয়াই রাইক্কে দে আল্লাহ পাকে। এতল্লাই মুসলমান ভাই বন্ধু অল, জোয়ান অল, আঁই এদ্দে অনত্তুন যুদ্ধর তৈয়ারি গরা ফরিবো। ন গরিদ্দে অইলে, এদ্দুরত যদি মরি গিয়ে গই দে অইলে, আল্লাহর পয়গম্বরে ফরমাদ্দে, মানুষ ইবা নেফাকিয়তর অংশ লই মইজ্জে। হনো উগ্গা মানুষ, হুজুর, আঁরা বুড়া অই গিয়ি গই তো, নাতি দেক্কি, চোগে ফন ন দেকির। তো আঁরা তো যুদ্ধর ময়দানর মাঝে যাই, আঁরা তো আইদ্দে আইলে কিয়ামতর মাঠর মাঝে জাহাজ শহীদর হাতারর মাঝে তিয়াইতো মনে হর, এইল্লা আমল আছে না? আল্লাহর পয়গম্বরে ফরমার, قال رسول الله صلى الله عليه وسلم، من سأل الله بصدق, হনো উগ্গা মানুষ আল্লাহর হাঁছে সুয়াল গরেদ্দে এখলাসর সাথে, কেন? ও আল্লাহ, তুঁই আঁরে এক্কা বিছানা ন মারি, অনর রাস্তার মাঝে মারিস, শহীদি মারা মারিস। এন হই যদি মুসল্লার সেরাত বই বই আল্লাহর হাঁছে দোয়া গরেদ্দে অইলে, بلغه الله منازل الشهداء وإن مات على فراشه. আল্লাহ বলে মানুষ ইবারে শহীদি তবকাত নিবো, যদিও বা নিজর বিছানার মাঝে মরি গেলে। আলহামদুলিল্লাহ। আঁরা যুদ্ধত যাই ন ফাইল্লেও, কিন্তু যুদ্ধর তমান্নাগান দিলত মাঝে রাই ন ফাইজ্জুম। ফারিবান ইনশাআল্লাহ? যেদুন নাকি যুদ্ধর মাঝে মেহেনত গরের, দেমাকি মেহেনত কেমত গরের, মানুষ অক্কলে সিরং গরিবাল্লাই, শান্তি দিবাল্লাই, যেদুন মাস্টর অলে, আলেম অক্কলে মেহেনত গরের, আঁই এদ্দে অনত্তুন তারাল্লাই দোয়া গরা ফরিবো। ইনশাআল্লাহ ন ফাইজ্জুম দে? আল্লাহ তাবারাক ওয়া তাআলা আঁই এদ্দে অনরে হাস গরি যা হতা হইয়ি, ইন মোতাবেক আমল গরি ফারিবাল্লা আল্লাহ পাক আঁরা বেগ্গুনরে তৌফিক এনায়েত গরক। দুনিয়ার মাঝে বিয়ারাম ন অইবো দে ওষুধ দেহাই দিয়ে দে, বউ জামাইর দরমিয়ানর মাঝে এত্তেফাক অনা জীবন গরো। আলেম হাফেজ ভাইরে, এত্তেফাক এত্তেহাদ সাথে জামাইয়ে বউরে কদর গরিবো, বউয়ে জামাইরে কদর গরেদ্দে অইলে আল্লাহ তাবারাক ওয়া তাআলা তারার দরমিয়ানর মাঝে শান্তি এনায়েত গরিবো, আলহামদুলিল্লাহ। যদি শান্তির সাথে দেশ লইতো মনে হদ্দে অইলে, দেশর মাঝে বসবাস গইত্তো মনে হদ্দে অইলে, আল গইত্তো মনে হদ্দে অইলে, জাল মাইত্তো মনে হদ্দে অইলে, বাঁশ কাইট্তো মনে হদ্দে অইলে, গাছ কাইট্তো মনে হদ্দে অইলে, আঁই এদ্দে অনত্তুন নিজর দেশ লইবাল্লাই যুদ্ধ গরা ফরিবো। যুদ্ধ ছাড়া হনো হাম ন অইবো। আঁরা ইয়া হউয়া হিজরত গইজ্জি হিসাব ছাড়া। হিজরত গইজ্জি ঠিক আছে, কিন্তু দেশ হাতত আইস্যে না আঁরার? নয়। দেশ হাতত আইতে যুদ্ধ ছাড়া হনো হাজ অইত ন ফারে। আঁর জমিনান অনে যাইয়েরে লই দিবা নাকি? জমিন আঁরগান লইতে আঁত্তু মেহনত গরা ফরিবো না? কুড়ে কুড়ে হাজারে হাজারে টিঁয়া লইলে দুঁরা ফরিবো। অ বাজি, নিজর দেশ আজাদ গরিতে এন্দিল্লা কি ন হঅ, আঁই এদ্দে অনত্তুন রক্ত দে মালরে জানরে, আঁই এদ্দে অনত্তুন কুরবানি দিয়া ফরিবো। এই হিসাবে আল্লাহ তাবারাকা ওয়া তাআলা আঁই এদ্দে অনরে আল্লাহর রাস্তার মাঝে নেলি কাফের অক্কলে যুদ্ধ গরি নিজর দেশরে আজাদ গরি ফারিবল্লা আল্লাহ তাবারাকা ওয়া তাআলা আঁই এদ্দে অনরে বেগ্গুনরে তৌফিক এনায়েত গরক। বউত কিয়া মানুষ অক্কলে হঅ, হদে হুজুর তারা হন ইজে তারা যুদ্ধ যাইতো ন চা। এন এক্কান টাইম আইবো ইনশাআল্লাহ, সুম্মা ইনশাআল্লাহ, টাইম হাছাই। এডে কেম্পর মাঝে যেদিন মাদ্রাসা আছে দেখর, যেদুন মাস্টর অক্কলে ফোয়াইন্দরে ফন্না ফরাদ্দে দেখর, স্কুলে স্কুলে, আর এলমদারিন মাস্টর অলিন, এলমদারিন একজনও বই ন থাইবো, যেদিন আইনি টাইম I যাইবো, হেদিন আলেম অক্কল, তুলবায়ে কেরাম অক্কল, মাস্টর অল, আলেম অক্কল, আর কি ন হঅ, তবলিগি সাথী অক্কল, যেদুন আলেম ভাই আছে, একজনও বই ন থাইবো, নিজর দেশ লইবল্লা বুলি রক্ত দে নিজর মালরে কুরবানি দিবো ইনশাআল্লাহ। আল্লাহ তাবারাকা ওয়া তাআলা আঁই এদ্দে অনরে হাছ গরি, যা হতা হইলাম, হইয়ারে হইয়া ন বানাই, ফুনইয়ারে ফুনইয়া ন বানাই, বেগ্গুনরে আমল গরি ফারিবল্লা আল্লাহ পাক আঁরা বেগ্গুনরে তৌফিক এনায়েত গরক। وآخر دعوانا الحمد لله رب العالمين.